ลาภะจงมาดลต้านตังหลาย สุขเกษมผ่องแผ้ว ยิ่งด้วยลาภะ อัญเจิญหริภุญชัย มหาธาตุเจ้า เจ็ดีย์ พระนางจามเตวี โลกไว้ พระรอดละป๊นคุ้มภัย กวนกล้าละป๊นเอ่ย ขอยกมือ 10 นิ้ว ก่ายกิ้วเกศา อะหัง วันตา ไหว้สา สารูปปิมปา พระสัมมาสัมพุทธเจ้า ขอโอกาสกราบคารวะถวายความเคารพ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ นักปราชญ์ราชบัณฑิต ทุกรูปทุกต๋นด้วยความเคารพ ขอเจริญบุญเจริญปอน บรรดาศรัทธาญาติโยมพุทธบริษัท ตี๋นจองห้องวัดเฮา เฮาเจ้าข้าตังหลาย มาพบปะกั๋นในรายก๋านธรรมะ ตี้จะปาหื้อกับญาติโยมตังหลาย เข้าใจ๋ เข้าธรรม และเข้าเถิง ในเรื่องของธรรมะและคุณธรรม ตลอดจ๋นเถิงทักษะชีวิต คุณภาพชีวิต ผ่านรายก๋านวาทะธรรมกำยอง ดำเนินรายก๋านโดยลูกพระ พระสมุกฤษ นิธิทัศน์ ตุปีเค และพระประพันธ์ ตุปีแดง ได้นำเอารายก๋านประจ๋ำเช้าวันเสาร์ วันนี้วันตี้ 26 มิถุนายน 2564 พบปะเจอกับญาติโยมสาธุชนทุกคนทุกท่านแหมเจ๊านึ่ง ผ่านคลื่นสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ คลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม เพื่อจรรโลงพระพุทธศาสนาหื้อก้านกุ่งรุ่งเรืองไป 5,000 ประวัติศาสตร์ เพื่อตี้จะได้สืบฮีตสานฮอย อนุรักษ์ฮักษาประเพณีวัฒนธรรม จาวล้านนาประเทศ หรือว่าแดนดินถิ่นล้านนา บ้านเฮา เมืองเฮา เปื้อเป๋นก๋านสืบต่อ สานต่อ เอาสิ่งดีสิ่งงาม เป๋นสะพานบุญไต่ข้ามไปยังลูกยังหลาน หื้อได้หัน และได้เอาเยี่ยงอย่างเป๋นตั๋วอย่างในจีวิตประจ๋ำวัน ญาติโยมศรัทธาต้านสาธุชนพุทธบริษัทตังหลาย ตะวานี้เป๋น 3 วันพิเศษตวยกั๋น 3 วันพิเศษญาติโยม ถามว่าเป๋นวันอะไรบ้าง ก็เรียกได้ว่าเป๋นวันสุนทรภู่ หนึ่ง เป๋นวันครู วันไหว้ครู หนึ่ง และเป๋นวันต่อต้านยาเสพติด หนึ่ง ดังนั้นตะวานี้ก็มี 3 วันพิเศษตวยกั๋นในประเทศไทยของเฮา ดังนั้นก็จึงนำมาซึ่งกิจกรรม ตลอดจ๋นเถิงโฮงเฮียน สถานศึกษา ได้จัดกิจกรรมหื้อนักเรียนนิสิตนักศึกษาได้ประกอบพิธีไหว้ครู และพร้อมกั๋นนั้นก็มีก๋านประกวดแต่งกลอน และมีกิจกรรมหื้ออบรมวันต่อต้านยาเสพติด 3 วันกรณีพิเศษ เพราะฉะนั้นแล้วญาติโยมศรัทธาท่านสาธุชนทุกคนทุกท่าน อาตมาภาพจะขอนำบทกลอนหนึ่งบท เปื้อตี้จะได้สรรเสริญสุนทรภู่ครูกวีของโลก สุนทรภู่ครูกวีของโลกญาติโยม สุนทรภู่นั้นสมัยเมื่อแต่ก่อนนี่ก็เป๋นคนตี้มีความฮู้และความสามารถ มีก๋านแต่งกลอน แต่งบทความ วรรณคดี ตลอดจ๋นเถิงแต่งนิยาย ผลงานตี้ญาติโยม ถ้าสมัยละอ่อนเฮาต้านตังหลายจะคุ้นเคย คุ้นหูคุ้นต๋าในโฮงเฮียน ก็นิราศสุพรรณ เพลงยาวถวายโอวาท กาบพระชัยสุริยา และตี้สำคัญ ตี้อยู่ในหนังสือเฮียนทุกชั้น ติดหูติดปากกั๋น และทำมาเป๋นบทละคร บทการ์ตูน คือพระอภัยมณี นี่ผลงานสร้างสรรค์ของสุนทรภู่ครูกวีเอกของโลก ดังนั้นญาติโยมศรัทธาต้านสาธุชนตังหลาย จะหันได้ว่า พ.ศ. 2529 ตี้ผ่านมาเนี่ยญาติโยม โอกาสครบรอบ 200 ปี๋ชาตกาล โอกาสครบรอบ 200 ปี๋ชาตกาล วันสุนทรภู่ได้ฮับก๋านยกย่องจากองค์กรยูเนสโก จากองค์กรยูเนสโก คือเป๋นบุคคลสำคัญของโลกด้านวรรณกรรม บุคคลสำคัญของโลกด้านวรรณกรรม ผลงานของสุนทรภู่เนี่ย ถ้าบ้านเฮาก็จะใจ๊กำว่าป้อครู พ่อครูนี่ เป๋นครูกวีเอกของโลก ผลงานสร้างสรรค์ตี้ทำหื้อสังคมไทยยกย่องสรรเสริญเปิ้นมีนักขนาด บ่ว่าจะเป๋นหนังสือการ์ตูน ภาพยนตร์ ละคร รวมเถิงบทละครต่างๆ ตี้ได้ประพันธ์ขึ้นมา ทำหื้อก๋านศึกษาของระบบประเทศไทยนี่เจริญขึ้น มีระดับ มีคุณภาพ นั่นนี่เป๋นต้น เหตุนั้นแล้วญาติโยมศรัทธาสาธุชนตังหลาย บทกลอนตี้สรรเสริญวันสุนทรภู่ครูกวีเอกของโลกนั้น ท่านได้แต่งโดยธนวรัตน์ พงษ์ไพบูลย์ ประพันธ์ไว้อย่างนี้ กาพย์กลอนไทยธำรงคงคุณค่า จากศิลาจารึกบันทึกสมัย สะท้อนรสบทกลอนสะท้อนใจ สะท้อนความเป็นไทยไปนิรันดร์ สะท้อนแก้วแววกลอนสุนทรภู่ พระคุณครูศักดิ์สิทธิ์คิดสร้างสรรค์ ครูสร้างคำแปดคำให้สำคัญ อภิวันท์บูชาบิดากลอน 200 ปี๋บรรจบครบถ้วนทั่ว ถึงลับตัวแต่ชื่อลือกระจ่อน ทรงศักดิ์ศรีกวีไทยให้กำจร เป๋นอาภรณ์แก่แผ่นดินถิ่นไทยเอย ขอให้พรใดๆ ดังใจคิด ใคร่ขอมีชีวิตเป็นอิสระ เพื่อเขียนร้อยกรองแก้วแพรวพจนะ และแน่ละเทิดท่านผู้เป็นครูกร ด้วยเลื่อมใสในวจีกวีเอก เหมือนท่านเสกมนต์สลักทุกอักษร ไพเราะรสพจน์พิรามหวานอาวรณ์ ศรีสุนทรโวหารท่านเลิศนัก 200 ปีที่ผ่านแม้นนานแสน ยังจำแม่นเก๊านิราศประกาศศักดิ์ ซาบซึ้งพระอภัยมณีที่น่ารัก นิทานพรักพร้อมแห่เสภาพราว นิทานพรักพร้อมแห่เสภาพราว อย่างหม่อมฉันอันที่ดีและชั่ว ถึงลับตัวแต่ชื่อเขาลือฉาว กล่าวเวลาพิสูจน์ผ่านมานานยาว คนยังกล่าวถึงท่านผู้อยู่ลั่นลือ ถ้าแม้ขอพรได้ดังใจคิด ใคร่ขอเป็นเช่นศิษย์ด้านหนังสือ กราบครูด้วยใจสมองและสองมือ จำหลักชื่อสุนทรภู่ไว้บูชา นี่เป๋นบทประพันธ์ยกย่องสรรเสริญสุนทรภู่ครูกวีเอกของโลก ด้านก๋านแต่งกลอน กาพย์ฉันท์ บทละคร บทกวี ภาพยนตร์ ต่างๆ นานา อาตมาภาพสมัยแต่ก่อนเป๋นละอ่อน ก็ยังผ่อพระอภัยมณี มีหนังสือการ์ตูน รวมไปถึงอยู่ในหนังสือบทเฮียนระดับประถม ได้มีก๋านแข่งวาดฮูปแต่ก่อนสมัยเป๋นละอ่อนประถม เป๋นอ่อนน้อย ป.2 ป.3 ป.5 ป.4 อย่างเนี้ย เมื่อเถิงวันสุนทรภู่มา ครูก็จะกำหนดหื้อนักเรียนแต่ละชั้นเนี่ย ประกวดแข่งขันวาดรูป วาดรูปสุนทรภู่ และแข่งขันวาดรูปบทละครอันใดก็ได้ของสุนทรภู่ ดังนั้นแล้วหันได้ว่าสำคัญในปัจจุบันนี้ อาตมาภาพเองก็ได้เฮียนฮู้เอาบทกลอนของสุนทรภู่ครูกวีเอกนี่แหละ บางบทได้ยกขึ้นมาไปเทศน์ ไปอบรมนักเรียน และไปอู้ไปจ๋า ไปบอกไปสอน แม้กระทั่งว่าโพสต์ขึ้นในเฟซบุ๊ก ก็ยังบางบทก็ยังเป๋นบทกวีเอกของสุนทรภู่ นี่ญาติโยม ดังนั้นแล้วถามว่าสุนทรภู่ครูกวีเอกของโลกเนี่ย เมื่อลาลับไปแล้วเนี่ย จารึกบันทึกไว้ซึ่งคุณความดีหน้าประวัติศาสตร์ชาติไทยเลยนะ ยกย่องหื้อเป๋นป้อครู เป๋นครูเอกของโลกเลย ญาติโยม ดังนั้น ขึ้นชื่อว่าครูเอกของโลก ก็เลยนำมาซึ่งตะวาเป๋นวันไหว้ครูเหมือนเดียวกั๋น น้อมวันทากราบบูชาครู นี่ หลายโฮงเฮียนก็จัดกิจกรรมไปเป๋นตี้เรียบร้อย วันนี้ก็เป๋นวันเสาร์หยุดปอดี ดังนั้นปี้น้องศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพเองก็จะขอนำเอาคุณสมบัติ คุณวุฒิ ไวยวุฒิ เรียกว่า หน้าม่านคุณภาพ หลังม่านคุณธรรม หน้าม่านคุณภาพ เมื่อเฮาแสดง เมื่อเฮาใช้ชีวิตบนตี้สาธารณะ หรือใช้ชีวิตตี้สว่างตี้โจ่งแจ้ง บุคคลตังหลายเปิ้นหัน แปลว่าเฮาทำงานด้วยคุณภาพ หลังม่านคุณธรรม เบื้องหลัง เวลาบ่มีใผหันเนี่ย ญาติโยมมีบทเพลงเพลงนึ่ง ท่อนสุดท้ายบอกว่า ปิดม่านแสดงใช้เวรหนี้กรรม นี่ หลังม่านคุณธรรม เมื่อ เสร็จกิจกรรมอะหยังต่างๆ เบื้องหลังก๋านถ่ายทำ ก็จะมีก๋านติวเตอร์ มีคอมเมนต์ มีก๋านติว มีก๋านทำ มีทำก๋านบ้าน เตรียมสื่อ เตรียมอะหยังต่างๆ แม้กระทั่งว่าครู คนเป๋นครูเนี่ย ไม่ใช่ว่าอาชีพครูนะ แต่เป๋นครูมืออาชีพ โดยมีสุนทรภู่เนี่ย เป๋นครูเอก เป๋นบรมครู และเป๋นต้นแบบ แบบอย่าง กำว่าครูมืออาชีพ ก่อนตี้จะไปทำก๋านสอน ก่อนตี้จะไปอยู่กับละอ่อนในโฮงเฮียน ก่อนตี้จะเข้าโฮงเฮียนปุ๊บจะก๋ายเป๋นป้อครูแม่ครูตันที จะทำจะใดหื้อละอ่อนได้เกรงขาม เกรงกลัว เกรงขาม เกรงกลัว และเกรงใจ สามอย่าง คนเป๋นครูจะต้องมี เกรงขาม เกรงกลัว เกรงใจ กำว่าเกรงขาม เมื่อละอ่อนหันเนี่ยก็จะต้องเคารพ นบนอบ สักการะปู๋จา โก๋ หันครูมาแล้ว โอ้ โก๋ แต่บ่าเดี่ยวนี้กลับตาลปัตร ญาติโยม สมัยสังคมปัจจุบัน อาตมาภาพบ่ได้บูลลี่นะ บ่ได้ดูถูก แต่มันเป๋นจริงสภาพสังคมปัจจุบัน ละอ่อนเยาวชนเนี่ย หันครูเหมือนเพื่อน เห็นครูเหมือนเพื่อน เห็นเพื่อนเหมือนพ่อแม่ ฮักป้อฮักแม่บ่เต้ากับฮักเปิ้น สำคัญเปิ้นมากกว่า โอ้ โจนเปิ้นไปกิ๋นเหล้งกิ๋นเหล้า ป้อเปิ้นบ่ไป ปิ๊นโขดปิ๊นเกย์ จะไปตี๋ไปต่อยเปิ้น เลิกคบเปิ้น ธัมโมสังโฆ สูเขาหื้อป้อแม่กิ๋นหรือยัง สูเขาหื้อครูกิ๋นหรือยัง นี่ญาติโยมละอ่อนบ่าเดี่ยวนี้กลับตาลปัตรตันที ให้ความสำคัญสิ่งที่มันไม่ยืนยัง ไม่ยืนยาว ไม่ยืนยง ไม่คงที่ ดังนั้นแล้ว ครูในที่เนี้ย อาตมาภาพตังสอง จะขอนำเอามาเสนอหื้อกับญาติโยมว่า เหตุใดถึงต้องไหว้ครูล่ะ เหตุใดถึงต้องมีครูล่ะ แล้วในขณะเดียวกั๋นครูเนี่ย คอควาย รอเรือ สระอู เนี่ย ถ้าละอ่อนได้ฮ้องแล้ว ครูครับ โอ้ย สุดตี้จะซึ้ง สุดตี้จะกิ๋นใจ๋ อย่างปิ๊นตุ๊เจ้าเปิ้นก็ฮ้องว่าพระอาจารย์ นี่ พระอาจารย์ แต่ละอ่อนบางคนก็ติดย่าม เวลาอยู่ในวัด เวลาปะกั๋นทั่วๆ ไปก็ตุ๊ปี้ ตุ๊ปี้ ตุ๊ ตุ๊ เวลาไปปะโฮงเฮียนก็ตุ๊ปี้ แต่อันนี้ทำจะได้ก็มีเหมือนกั๋น แต่ละอ่อนบางคนในทางเดียวกั๋น ในทางกลับกั๋น อยู่ในวัดฮ้องปิ๊นตุ๊ปี้ ตุ๊ลุง พอไปอยู่ในโฮงเฮียนปุ๊บ ละอ่อนจะฮ้องเฮาโดยอัตโนมัติว่าพระอาจารย์ทันทีเลย นี่ขอชื่นชม ดังนั้นครูเนี่ย ถือว่าครุแปลว่าหนัก ญาติโยม ถามว่าหนักอะหยังพ่อง โธ่ หนักก๋านหนักงาน สิ่งต่างๆ ครูจะแบกฮับหมด ทั้งความฮู้สึกของป้อแม่ตวย ความฮู้สึกของครูผู้อยู่โรงเรียนร่วมงานด้วยกั๋นด้วย เป๋นสิบเป๋นซาว ความฮู้สึกของละอ่อนตวย หนักกับงานก็บ่ปอ หนักกับความฮู้สึกแหม โดนคนนั้นเหยียดคนนั้นหยำ นี่ ครูถึงเป๋นแม่ครู ป้อครูของชาติ เปิ้นถึงมีก๋านไหว้ครู เปิ้นถึงมีก๋านคำนับครู ญาติโยม บางโฮงเฮียน บางมหาลัยตะวา ใช้ชื่อว่าพิธีไหว้ครู แต่อาตมาภาพไปสะดุดหูสะดุดต๋าตี้ออกในเฟซบุ๊ก ในละปูนในเจียงใหม่เนี่ย มีหลายโฮงเฮียน ประมาณหกเจ็ดโฮงเฮียน อาตมาภาพก๊อปฮูปไว้อยู่ในมือถือ เปิ้นใจ๊กำว่า พิธีคำนับครู นี่ มันตี้สุดนะ แหมโฮงเฮียนนึ่งใจ๊กำว่า พิธีน้อมขมาวันทาครู และแหมมหาลัยนึ่งในเจียงใหม่ ใจ๊กำว่า พิธีคำนับพระคุณครู เนี่ยญาติโยม มันทำหื้อกำว่าครูศักดิ์สิทธิ์ขึ้น ถ้าเมื่อกำว่าครูมีบทบาท มีอำนาจและมีหน้าตี้ ครูนี่เป๋นเครื่องกล เครื่องจักรตี้สำคัญของโลก บ่ว่าตี้ไหนประเทศไหนเนี่ย พันกว่าประเทศทั่วโลกเนี่ย มีครูหมดญาติโยม มีครูหมด ทุกอย่างเป๋นครูเฮาได้ แม้กระทั่งว่าธรรมชาติเองเขาก็เป๋นครูได้ ต้นไม้ก็สามารถเป๋นครูเราได้ เรียนรู้อะไรจากเขา เปิ้นฝูงเฮา แฟนเฮาเองก็สามารถเป๋นครูได้ เพราะอะไรที่เราได้เรียนรู้จากเขา นั่นแหละคือครูของเรา นี่คำออกจากท่าน ว.วชิรเมธี พระเมธีวชิโรดม อะไรที่เราได้เรียนรู้จากเขาและรู้จากเขา ทั้งดีและไม่ดี นี่แสดงว่าเขาหรือสิ่งนั้นเป๋นครูของเรา นี่นำมาซึ่งวันเนี้ยจะมาอู้กั๋นในเรื่องของคุณสมบัติของกำว่าครูนี่ญาติโยม ของกำว่าครู มีหลายประก๋านตวยกั๋น แต่ก่อนตี้เฮาจะมาอู้กั๋นวันนี้ ก็เช่นเคยก็จะได้มาพบปะกับตุ๊ปี้แดง ได้แนะนำ อู้จ๋าปราศรัยตักตาย และก็จะได้มาเข้าสู่ความสำคัญของครู และคุณสมบัติของครูว่าทำไมจะต้องไหว้ครู มีครูไปทำไม แล้วครูจะต้องประกอบด้วยคุณสมบัติอะไร เอาละ นิมนต์นะครับ ครูคือผู้ชี้นำทางความคิด ให้รู้ถูกรู้ผิด คิดอ่านเขียน ให้รู้ทุกข์รู้ยากรู้พากเพียร ให้รู้เปลี่ยนแปลงสู้ รู้สร้างงาน ขอน้อมไหว้สามายังพระสัมมาสัมพุทธเจ้า ครูบาอาจ๋ารย์ พระเถรานุเถระ จุลูปจุต๋นด้วยความเคารพยิ่ง ขอเจริญสุขในธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ เจ๊าวันนี้ก็ได้มาพบปะเจอกั๋นแหมครั้งนึ่ง ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ตุ๊เจ้ายองสองต๋นก็จะได้มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น วันนี้ต้นเรื่องมาก็คือเกี่ยวกับเรื่องของวันครูตี้ผ่านไป วันนี้เฮาก็จะหยิบยกเอาเรื่องของครู มาสรรเสริญคุณงามความดี เป๋นก๋านตี้เคารพหรือว่าฮู้จักบุญคุณ ฮู้จักกตัญญูต่อคุณครู คนเฮาเกิดมาตึงวันนี้ อย่างตี้บอก สิ่งแวดล้อมพอเฮาเกิดมาปุ๊บ เฮาบ่ฮู้เรื่องหยังสักอย่าง แต่พอเฮาเกิดมาปุ๊บ เฮาได้เฮียนฮู้หลายๆ อย่าง ธรรมชาติกู้สิ่งกู้อย่างนั่นแหละ ก็คือเป๋นครูของเฮา บ่ใจ้ว่ามีครูแต่ครูในโรงเรียนอย่างเดียว เฮาเกิดมาแบมือมาปุ๊บ ลืมต๋าขึ้นมาปุ๊บ คนตี้เป๋นครูคนแรกของเฮาก็คือป้อแม่ จากนั้นมาครูคนตี้สองก็คือคุณครูในโฮงเฮียน ตี้เหลือก็คือธรรมชาติเป๋นครูของเฮา สอนหื้อเฮาได้ฮู้กู้สิ่งกู้อย่าง สอนหื้อเฮาเนี่ยได้เฮียนฮู้รสชาติของจีวิต บ่ว่าเฮาจะโดนแบบหนักหนาสาหัส หรือว่าจะโดนแบบดีเลิศอย่างใดก็ต๋าม นั่นคือเป๋นบทเรียนของจีวิต บนโลกใบนี้ จีวิตของเฮา จีวิตของเฮานี่คือเป๋นนักเรียนตี้คอยเรียน หรือว่าคอยเฮียนฮู้ ในตางก๋านดำเนินจีวิต ธรรมชาติบนโลกใบนี้สอนเป๋นครูของเฮา ตี้จะสอนหื้อเฮาได้เฮียนฮู้หลายๆ อย่าง หลายๆ อัน บางคนก็ประสบความสำเร็จในจีวิต บางคนก็ล้มเหลวในจีวิต บางคนก็ไปบ่รอด ปิ๊กไปบ้านเก่าเสียก่อนก็มี นี่แหละมันเป๋นบทเรียนของจีวิต ทั้งนี้ทั้งนั้นก็คือตี้ผ่านมาตี้เฮาได้เติบโตขึ้นมา ใหญ่ขึ้นมาตึงวันนี้ กู้สิ่งกู้อย่างคือครูของเฮา แล้ววันนี้เฮาจะได้หยิบยกเอามาอู้หลายอันหลายอย่าง เอามาหื้อศรัทธาญาติโยม แล้วก็หื้อละเอกละอ่อนตี้เปิ้นก่ำลังฟังอยู่ หรือผ่อตางเฟซบุ๊กก็ต๋าม หรือยูทูบก็ต๋าม เปิ้นจะได้เข้าใจ๋ ได้เห็นฮู้ว่า อ๋อ ละอ่อนบางคนเข้าใจ๋กึ๊ดว่า โอ้ นี่ก็ครู ครูก็คือครู ครูตี้โฮงเฮียน อันนั้นก็ถูกต้อง แต่ครูของจีวิตของเฮานี่คือธรรมชาติ ธรรมชาติ ถ้าจะแปลเป๋นบาลีก็เขาเปิ้นฮ้องว่าธรรมะนะ ตี้จะเอามาผสมผสาน มาอู้ มาแยกแยะหื้อศรัทธาญาติโยม แล้วก็ละเอกละอ่อนได้เข้าอกเข้าใจ๋กั๋น ครูเปรียบเสมือนเรือจ้าง เปิ้นจะพายเฮาไป ประคับประคองเฮาไป จ๋นส่งจ๋นเถิงฝั่งแหมฝั่งนึ่ง เมื่อไปเถิงฝั่งเรียบร้อยแล้ว เฮาก็จะก้าวเดินของเฮา ในจีวิตของเฮา ใจ๊จีวิตของเฮาต่อไป ครูก็หมดหน้าตี้ของเปิ้นแค่ส่งหื้อเฮาเถิงฝั่งเต้าอั้น เพราะฉะนั้นแล้ว ก๋านตี้เปิ้นเถิงได้มีวันครูหื้อเฮาได้ระลึกนึกเถิง ตี้จริงแล้วเนี่ย เฮาก็สามารถตี้จะระลึกนึกเถิงคุณครูบาอาจ๋ารย์เนี่ย ได้ตลอดเวลา บ่ใจ้เฉพาะวันครูวันเดียว แต่วันครูเป๋นวันแสดงความกตัญญูกตเวทิตา แสดงความฮัก ความเคารพครู ตางโฮงเฮียนต่างๆ เถิงได้จัดหื้อมีวันครูขึ้นมา แล้ววันนี้เฮาจะเอาครูหลายๆ อย่างในสิ่งแวดล้อมหรือว่าธรรมชาติของเฮา มาอู้มาเอ่ยมาท่องกั๋น ว่ามีอะหยังพ่อง เป๋นอย่างใดพ่อง ต๋ามตี้ตุ๊ปี้เคเปิ้นได้เกริ่นกั๋นเอาไว้ วันนี้มี ครับ อะหยังเป๋นภาษาบาลีเนาะ แล้วก็เฮาจะมาแป๋มา คืออันศรัทธาญาติโยม แล้วก็ละเอกละอ่อนเปิ้นเข้าอกเข้าใจ๋กั๋นง่ายๆ ขึ้น ในทางพระพุทธศาสนา ครับ ก็มีพระบรมสัมมาสัมพุทธเจ้าเป๋นบรมครู ครับ เก๊าเหง้าเลย หมายความว่าตุ๊เจ้าพระเณรตังหลายเนี่ย ก็จะไหว้ จะปู๋จาคุณของพระพุทธเจ้า พระธรรม ใช่ครับ และพระสงฆ์ ครับ สังเกตว่าเวลาเฮาจะไหว้พระญาติโยม อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสบรรลุสิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อภิวาเทมิ ข้าพเจ้านมัสการนอบน้อมพระผู้มีพระภาคเจ้า นี่ญาติโยม หมายความว่าจะถือเอาพระพุทธเจ้าเนี่ย เป๋นบรมครูเก๊าเหง้า จะขึ้นวิหาร จะขึ้นศาลา จะทำพิธีไปตี้ไหน ตี้เป๋นวัด บ่ว่าจะเป๋นสถานที่ตี้มีพระพุทธรูปพระประธาน ประดิษฐานตั้งอยู่ ก็จะเข้าไปกราบแสดงความเคารพเสียก่อน แล้วจึงจะไปนั่ง ตลอดจนถึงจะทำกิจกรรมพิธีต่างๆ นี่เป๋นตั๋วอย่างในทางวัดทางศาสนา ในขณะเดียวกั๋นพระสัมมาสัมพุทธเจ้า พระองค์เองนั้นก็ได้ตรัสและได้บอกถึงคุณสมบัติของความเป๋นครูไว้อยู่เจ็ดประก๋านด้วยกั๋น ครับ เจ็ดประก๋านนั้นมีอะหยังพ่อง และในลีลาการสอนของสมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นมีลีลาการสอน เทคนิคการสอน หื้อคนเข้าใจ๋ เข้าถึง ครับ และนำไปปฏิบัติได้ประโยชน์อย่างไร วันเนี้ยก็จะเอามาอู้กั๋นในประเด็นนี้ เพราะฉะนั้น ถามว่าทำไมถึงจะต้องมาอู้ เพราะอยากจะหื้อญาติโยม คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ จายญิง ละเอ็กละอ่อน เยาวรุ่น เยาวชนตังหลายเนี่ย สนใจ๋ หื้อความเคารพและนับถือคุณครูของเฮา บ่ว่าจะเป๋นแต่ก่อนนี้ก่อนจะเข้าประถม ครับ ครูสถานรับเลี้ยงเด็ก ใช่ครับ ก็เป๋นครูเหมือนกั๋น ปรับกิริยาอาก๋าน ปรับก่อนตี้จะเข้าสู่ระดับประถม พอเสร็จเรียบร้อยเข้าสู่ระดับอนุบาล อนุบาล 1 จั้น 2 จั้น 3 จบอนุบาลขึ้นประถม 1 2 3 ประถมต้น และประถมปลาย ป.4 ป.5 ป.6 ไปเถิงระดับมัธยมก็ปะกับครูระดับมัธยม ม.1 ม.2 ม.3 ม.4 ม.5 ม.6 เป๋นต้นไป จบจากประถมขึ้นสู่รั้วมหาวิทยาลัยอย่างเต็มตัว เป๋นหนุ่มเป๋นสาว แต่ในขณะเดียวกั๋นเรียกว่าอาจารย์ แต่ท่านก็ยังเป๋นครูของนิสิตนักศึกษาของเฮาตังหลายอยู่ แต่เพียงแค่ใช้กำว่าอาจารย์ ครับ ในระดับมหาลัย ดังนั้นแล้วจะหันได้ว่าเมื่อเฮาอยู่ในระบบ หรือว่าเดินไปต๋ามระบบการศึกษา บ่ว่าจะเป๋นจั้นไหน โฮงเฮียนไหนก็ต๋าม ก็จะมีครูคอยชี้แนะ ชี้นำ แนวทาง วิชาชีพ วิชาการ ความฮู้ต่างๆ เข้าสู่คุณสมบัติของความเป๋นครู ญาติโยมใผเป๋นครู หรือเกยเป๋นครู ประเดี๋ยวเกษียณละ หรือ 60 70 80 ก๋ายเป๋นพ่อครูแม่ครู ก็มาฟังว่าแต๊ก่อบ่แต๊ ถ้าฟังแล้วสามารถนำไปใจ๊ได้ ก็อนุโมทนา ถามว่าจบวิชาชีพหรือว่าเกษียณแล้ว ยังเป๋นครูก่อ เป๋นได้ เป๋นได้ครูของครอบครัว ครูของชีวิต ครูต้นแบบในการดำเนินชีวิต และเป๋นครูของคนทั่วไปตี้เปิ้นหัน นี่ญาติโยม ดังนั้นข้อตี้ 1 คุณสมบัติข้อตี้ 1 ของความเป๋นครู ปิโย ข้อตี้ 2 ครุ ข้อตี้ 3 ภาวนิโย ข้อตี้ 4 วัตตา ข้อตี้ 5 วจนักขโม ข้อตี้ 6 คัมพัญจะกถังกัตตา ข้อตี้ 7 โน จัตถาเน นิโยชเย ถามว่า โห ตุ๊เจ้า สูอู้หยังล้ำเหลือบ่า อี่ กูฟังบ่ฮู้เรื่อง จะมาขยายความ ณ บัดนาว ญาติโยมต้านตังหลายฟัง หนึ่ง ปิโย แปลว่าความน่ารัก นี่ คิกขุอาโนเนะ ความน่ารัก แปลว่าจาใด ความว่าน่าฮัก ญาติโยม ใจ๋ดี มีเมตตา มีน้ำใจ๋ มีความเอื้ออาทร หื้อคนทั่วไป และลูกศิษย์ สามารถแบ่งปั๋น สามารถทำโตเข้ากับละอ่อน หื้อละอ่อนไว้ใจ๋ได้ง่าย ครับ นี่คือความน่ารัก ญาติโยม ทำโตบ่เป๋นเสือ บ่เป๋นสิงโต บ่เป๋นจ๊าง บ่เป๋นสิ่งตี้เป๋นพิษเป๋นภัย บ่ดุร้าย บ่เป๋นเปรียบเสมือนสัตว์ตี้ดุร้าย เก่งเกินไป ญาติโยม ทำหื้อละอ่อน เอ๊ะ เวลาเข้าใก้ครูคนนี้แล้ว เออ อบอุ่น น่าฮัก ครับ ไว้ใจ๋ได้ และก็สบายใจ๋ นี่เฮาทำโตน่าฮักจะอี้ เปิ้นฮ้องว่า ครูก็เหมือนป้อแม่คนนึ่ง ครับ คนตี้สองของบ้าน ก็คือเฮาต้องแสดงความฮักความเอ็นดู เป๋นได้ตึงครู เป๋นได้ตึงป้อแม่ เป๋นได้ตึงเปิ้น ครับ ตี้จะหื้อคำปรึกษา หื้อความฮู้กู้อย่าง นี่ก็คือเปิ้นฮ้องจิตวิญญาณของครูเนี่ย คือ ครับ ทำได้กู้อย่าง แล้วก็ฮักลูกศิษย์เนี่ยเหมือนลูกเหมือนหลาน เหมือนเป๋นลูกของโตเก่านี่ ครับ คือถ้าเฮาไปแบ่งแยกว่า เออ ฉันเป๋นครูนะ ฉันเป๋นนักเรียนนะ มันก็จะห่างเหินกั๋นไป ละอ่อนก็บ่กล้าเข้าใก้ ครับ บ่กล้าตี้จะมาหื้อคำปรึกษา เพราะฉะนั้นจิตวิญญาณของครูก็คือ เปิ้นต้องมีความฮักความเมตต๋า มีปิโย คือมีจิตใจ๋ตี้เอื้อเฟื้อเผื่อแผ่เมตต๋าสงสาร ครับ แต่ทั้งนี้ทั้งนั้นเนี่ย ช่องว่างระหว่างกั๋น ครับ ก็จะต้องหื้อละอ่อนได้ยำเกรง เกรงกั๋ว ครับ เออ แต่บางคนนี่ละอ่อนนี่ตบโหก็มี ละอ่อนด่าว่าจาใดก็มีเหมือนเปิ้น แต่ด่าลับหลังนี่เป๋นหยัง เออ เนาะ แต่ทั้งนี้ทั้งนั้นเฮาก็จะต้องสร้างก่อน สร้างความไว้ใจ๋ สร้างความน่าฮัก ความมีเมตต๋าอาทรหื้อกับละอ่อนก่อน นี่คือข้อตี้หนึ่ง ปิโย ญาติโยม ครับ ต่อไปข้อตี้สอง ครุ นี่โดยตรง ครุแปลว่าครู ทำตั๋วน่าเคารพ หนักแน่น ทำตั๋วหื้อเป๋นบุคคลสำคัญ และก็มีความประพฤติตี้น่าเอาเป๋นตั๋วอย่าง มีความประพฤติตี้หันแล้ว โอ้ อบอุ่น หันแล้วครูคนนี้ โอ้ สมควรตี้จะเป๋นครู สมควรตี้จะสอนหนังสือ สมควรตี้จะเป๋นป้อครูแม่ครู สมควรตี้ได้ฮับรางวัลต่างๆ ตางสังคม อันนี้คือครุ แปลว่าทำตั๋วหื้อน่าเคารพ แต่ครูบางคน อันนี้บ่ได้บูลลี่ บ่ได้พาดพิงเนาะ อันนี้อู้ต๋ามความเป๋นจริง ครูต๋อนเจ๊าสอนหนังสือ ต๋อนแลงต๋อนค่ำจ๋นแก้ว นี่ เมา อันนี้ก็มีเหมือนกั๋น มี ปัจจุบันก็มี ตั๋วอาตมาภาพเองก็ปะมาแล้ว ปัจจุบันก็ปะมาแล้ว นี่ ครู แต่ก่อนแบบอัน ต๋อนเจ๊าสอนหนังสือเป๋นครูจะดี แลงมาค่ำมาปิ๊นขี้เหล้า ป๋ายบ่ปอ ตกบ่าเจ๊ามา มาโฮงเฮียนขวายหมิ่นขี้หาตึ้งๆ ญาติโยมโดน ผอ.ด่าก็บ่หลาบ โดนหั้นโดนนี่ก็บ่หลาบ ก็ยังปิ๊นจะเอี้ย บ่าเดี่ยวนี้ บ่มีก๋านปรับปรุงตั๋ว ญาติโยม เพราะฉะนั้นอันเนี้ย เฮาจะต้องเป๋นครูตี้สร้างความน่าเคารพ เชื่อมั่น เจื้อถือ หากว่าเฮาเกษียณแล้วเนี่ย เฮาจะทำตั๋วแบบอี้ได้ก่อ ได้ ทำตั๋วอยู่บ้าน อย่างตี้ว่าไปอะ เป๋นครูต้นแบบของสังคม เป๋นครู เป๋นป้อครูแม่ครูของครอบครัวของลูกศิษย์ตี้จบออกไปแล้ว เป๋นตั๋วอย่างหื้อเขา นั่นเองนะครับ คือเป๋น มันก็มีส่วนน้อยเนาะ มันมีส่วนน้อย มีตึงดีตึงบ่ดีปะปนกั๋นไปนี่แหละ ครับ แต่กำว่าครู ครูคือผู้ให้ คือหื้อ แล้วก็เป๋นแบบอย่าง หื้อความฮู้ หื้อแบบอย่าง เป๋นต้นแบบ เป๋นต้นแบบหื้อกับละอ่อน เป๋นต้นแบบหื้อกับครอบครัว หรือว่าเป๋นต้นแบบหื้อกับประชาชน คือกำว่าครู เปิ้นหันว่า เออ คนนี้เป๋นครู เปิ้นจะมีความเกรงอกเกรงใจ๋ เปิ้นจะฮู้แล้ว อ๋อ ต้อง คือเป๋นต้นแบบตี้ดีอะ ก่อนเฮาไปแสดงอาก๋านตี้มันบ่ดี ละอ่อนมันก็จะบ่มีความยำเกรง บ่มีความเคารพนับถือ เพราะฉะนั้นแล้วนี่ ไอ้เรื่องกิ๋นเรื่องอันนั้น คือเฮาจะกิ๋นจะเมาเนี่ย ถ้าจะหัวละน้ำหรือจะใดก็ต้องพยายาม คือเก็บสติอารมณ์หรือเก็บ คือถ้าจะกิ๋นก็กิ๋นในตี้ลับๆ จะไปตั้งไปเป๋นแบบอย่างหื้อละอ่อน เพราะฉะนั้นแล้วละอ่อน เฮาไปว่าละอ่อนบ่ได้ ก็เหมือนครอบครัว เหมือนป้อกิ๋นเหล้าแล้วสอนลูกว่า กิ๋นเหล้าบ่ดีเน่อ จะไปกิ๋นนะ มันอย่างอั้นอย่างอี้ แต่ป้อกิ๋นเมาโหราน้ำ ละอ่อนมันก็บ่มีความเจื้อ มันก็จะเป๋นแบบอย่าง เอามาเป๋นในแบบอย่างของ เป๋นต้นแบบของจีวิตของเขา เพราะฉะนั้นแล้วครูในเมื่อมันมีตึงดีตึงบ่ดี บ่มีวงก๋านใดก็ต๋ามเต๊อะ คือมันมีตึงดีตึงบ่ดีปะปนกั๋นไป ส่วนบ่ดีก็มีนัก ส่วนมีดีก็มีหลาย เพราะฉะนั้นแล้วเนี่ย จะกิ๋นจะทำจะหยัง เฮาก็ลับๆ เห เพราะอย่างน้อยเนี่ยมีสายต๋าใสๆ เนี่ยตี้คอยจ้องคอยผ่อ แม้แต่เฮาเกษียณไปแล้วก็ต๋าม เฮาจะทำอะหยังก็ต๋าม เกษียณไปแล้วเนี่ย คนก็ยังเคารพนับถือ มาอยู่ตี้บ้าน เกษียณไปแล้วอยู่ตี้บ้าน ก็ยังเป๋นป้อครูแม่ครูอยู่ตี้บ้านได้ คือประชาชนจาวบ้านเนี่ย เปิ้นยังเคารพนับถือ ถือว่า เออ เนี่ย เกยสอนลูกสอนหลานเปิ้นมา เกยสอนโตเปิ้นมา เปิ้นก็ยังเคารพนับถือกำว่าครู แม้กระทั่งว่าเวลาเกษียณหรือว่าเถิงเวลาไปงาน รับเชิญงานขาวดำ งานแต่งงานทางนี้ เวลาเปิ้นประกาศชื่อเนาะ ก็จะมีกำว่าครูนำหน้า สังเกตผ่อ ครับ หรือว่าอาจ๋ารย์เนี่ย จะมีนำหน้า บ่ใจ้ว่านายนั้น นั้นมี เปิ้นหื้อเกียรติไง ให้เกียรติ ดังนั้น ใจ้ครับ เวลาเปิ้นหื้อเกียรติปุ๊บ เราก็จะต้องทำตัวให้มีเกียรติ นี่ บ่ใจ้ว่า เกลียดชังนะ ครับ ให้มีเกียรติยศเกียรติ มีคนนับหน้าถือต๋า คนนับถือ นี่คือครุข้อตี้สอง ทำตั๋วน่าเคารพ น่านับถือ ต่อไปข้อตี้สาม ภาวนิโย แปลว่า น่าเจริญใจ ทำตั๋วหื้อมีความฮู้ ทำตั๋วหื้อเป๋นผู้มีภูมิปัญญา ครับ ทำตั๋วหื้อมีประสิทธิภาพ มีพลังอยู่สม่ำเสมอ บ่ใจ้ว่าอยู่ตี้เก่า นี่ญาติโยม คนเป๋นครูจะต้องฟังเอาไว้แล้วก็ผ่อ แล้วก็หัดปฏิบัติ บ่ใจ้ว่า เออ กูรักแล้ว กูฮู้แล้ว กูมีความฮู้อยู่แล้ว เป๋นน้ำ กูจะไป เต็มแก้ว เออ ล้นแก้วตวยก็มี ล้นแก้ว กูไปหั้นไปนี่ เป๋นครูสอนแถวหั้นแถวนี่ กูมาเป๋นกี่ปี๋ จะไปกึ๊ดสำคัญตั๋วเก่า ญาติโยม จะต้องมีความเฮียนฮู้อยู่ตลอดเวลา อย่างอาตมาภาพเขา หรือว่าครูตังหลายเนี่ย เวลาจะไปสอนก็จะต้องมีก๋านทำก๋านบ้าน ภาษาครูก็เรียกว่าเตรียมแผนการสอนนั่นเอง เช่น อย่างอาตมาภาพเนี่ย ตึงวันนี้เวลาไปสอน วันเนี้ยฉันจะสอนห้องอะหยัง ม.2 ก็เอาเฉพาะงานหรือว่ากิจกรรมตี้ละอ่อนวัย ม.2 14 ปี๋เนี่ย 15 ปี๋ 14 ปี๋เนี่ยจะปอฮู้ได้ เพราะเขาขึ้นมา เพิ่งก่ำลังขึ้นมา เติบโต เติบโตมา ม.3 ก็ อ๋อ วัยก่ำลังจะไปวัยละอ่อน ก่ำลังจะไปวัยระดับมัธยมต๋อนปลาย เข้าสู่วัยรุ่น เยาวรุ่นละนี่ญาติโยม มัธยมกาประถมอนุบาล ก็จะเปลี่ยนกั๋นไปเนี่ย จะเอาเนื้อหาสาระหรือเอาวิชาตี้ไปสอนตึงวันเนี่ย เปลี่ยนกั๋นไป ถามว่าทุกห้องเนี่ย วิชาตี้สอนเหมือนกั๋นหมด แต่อยู่ตี้ว่าเฮาสอนใผ เฮาสอนห้องหยัง แล้วคนคนนั้น วัยนักกลุ่มนั้น นักเรียนกลุ่มเนี้ย ฮับฮู้ได้บ่ได้ ดังนั้นแล้ว นี่คือก๋านทำแผนก๋านสอนคือ ภาวนิโย มีก๋านฝึกฝนติไตร่ตรองเสมอๆ นี่ แล้วก็อัปเดตตั๋วเก่าตลอดเวลา ครับ คือเฮาต้องทันเหตุก๋ารณ์ตวย แม่นครับ ตึงของเก่าของใหม่ต้องอัปเดตมาตลอดเวลา บ่ว่าข่าวหยังเอามาปรับมาประยุกต์กั๋น ครับ เฮาจะไปดั้งเดิมมาอยู่เดิมๆ ก็คือเฮียนมาอย่างอี้ สอนอย่างอี้ หลักสูตรอย่างอี้ คือสมัยนี้มันต้องอัปเดต คือมันเปลี่ยนแปลงไปตลอดเวลา ครับ เฮาต้องปรับหื้อมันตัน คือบางสิ่งบางอย่างเนี่ย อย่างตุ๊ปี้ไปสอนละอ่อนไปเนี่ย บางครั้งเนี่ยกำวัยรุ่นนี่เฮาจะบอกบ่เกยเล่น บ่เกยนี่ พักหลังก็ต้องอัปเดต คือต้องไปหัดอู้หัดหยังพ่อง เพราะว่าหื้อมันเข้ากับละอ่อน ละอ่อนก็จะมีความสุขในก๋านตี้จะเฮียน แล้วก็ตั้งใจ๋ตี้จะเฮียน สนใจ๋ตี้จะเฮียนตวย ครับ ยิ่งสมัยบ่าเดี่ยวเนี่ย ครับ ก๋านเฮียนออนไลน์ ครับ เยอะมาก ทุกโฮงเฮียนเลยจะมีก๋านเฮียนออนไลน์ ใจ้ครับ เกือบจะทุกโฮงเฮียนในช่วงสถานการณ์โควิด แล้วยิ่งบ่าเดี่ยวนี้โควิดลุกลามมาจริงๆ เนี่ย ปะโธ่ บ้านเมืองแดงขนาดเลยนะ ญาติโยมจะออกไปไหนก็โก๋ นั้นแล้ว ในโฮงเฮียนเอง ครูเองก็มีก๋านปิด แล้วก็ชดเชย หื้อละอ่อนได้เฮียนผ่านซูม หรือว่าเฮียนออนไลน์นั่นเอง จะมีสื่อเทคโนโลยี จะมีอะหยังต่างๆ เนี่ยเข้ามาใหม่ ญาติโยม ปัจจุบันสื่อเทคโนโลยีเนี่ยมันก้าวไก๋ ละอ่อนมันจะอยู่ตี้เก่า ถามว่าเฮาเนี่ยมีความฮู้ มี ป้อแม่ศรัทธามี ครูบาอาจ๋ารย์มี แต่ยุคบ่าเดี่ยวเนี่ย 5G เนี่ย ละอ่อนมันมีมือถือหมดอะ ป.2 ป.3 มีหมดแล้วนะ ญาติโยม ป.2 ป.3 มีหมดแหละ ฝากไว้ตี้ครูปู๊น มันก็เปิดเข้าไปผ่อ มันฮู้ก่อนเฮาก็เนี่ย ละบางคลิป บางอย่าง บางบทความ อาตมาภาพเกยประสบกับตั๋วเองเลย เอาคลิปหรือเอาเนื้อหาหยังไปสอนละอ่อน ละอ่อนก็ว่า อ๋อ หนูเจอในติ๊กต็อกค่ะพระอาจารย์ บางอย่าง บางบท อ๋อ วันนั้นคนนั้นมันพูดในยูทูบครับ เยียะ เฮาก็เป๋ แต่บางคน เขาบ่แสดงออกหื้อเฮาหัน เพราะฉะนั้นแล้ว แม้กระทั่งว่าเฮาจะอัปเดตล่าสุดขนาดไหนเนี่ย คนตี้จะเป๋นครูเนี่ย ในยุคปัจจุบันเนี่ย บางคนเป๋นครูบ่าเดี่ยวอายุ 40 50 60 70 ตี้เปิ้นจ้าง จ้างสอน ตี้เป๋นป้อครูแม่ครูเนี่ย ตี้เปิ้นหื้อเกียรติ ก็จะต้องอัปเดต ไม่ใช่ สุมาเต๊อะ เต่าล้านปี๋ บ่ใจ้หดอยู่ในกระดอง ญาติโยม จะต้องออกมาสู่โลกกว้าง พอละอ่อนตึงว่านี่ โห มันเร็วกว่าเฮา โวยขนาด โวยขนาดเลย ศรัทธาญาติโยมตังหลาย ครับ อย่างตี้ฮู้ตี้หันกั๋นนั่นแหละ ครับ แต่มีข้อแม้อย่างนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้จะขอยกมากล่าว ผ่อข่าวตะคืนนี่ ละอ่อนอายุ 15 ครับ อายุ 15 ป้อครูเนี่ย เปิ้นหื้อละอ่อนเนี่ย เอางานมาทำตี้บ้าน ก็คือเฮนออนไลน์ ครับ เฮนออนไลน์อยู่ตี้บ้าน แต่ป้อแม่บ่เข้าใจ๋ ปู่ย่าต๋ายายบ่เข้าใจ๋ หาว่าละอ่อนปิดประตู๋ห้องเล่นอยู่กั๋นในห้อง นี่คือเปิ้นต้องก๋านสมาธิของเปิ้น ในก๋านเฮน อันนี้เฮาก็ต้องเข้าใจ๋ละอ่อนตวยนะ ศรัทธาญาติโยม ครับ บ่ดีไปด่าไปว่า มันเข็นไปเล่าหื้อเปิ้นฟังว่า น้อยใจ๋ น้อยใจ๋ว่ายาเนี่ยด่าตึงวัน ด่าตึงวันเลยว่า เกิดนักข่าวไปสัมภาษณ์ ยาเปิ้นก็ยังบ่เข้าใจ๋ตอนแรก นักข่าวไปอธิบายหื้อฟังว่าเปิ้นเฮนออนไลน์ ครับ เผลอมาเถิงเข้าใจ๋บางอ้อก็ปอดี จ้วยหยังบ่ได้แล้ว อ๋อ ไปเหียแล้ว เนี่ยเป๋นอุทาหรณ์สอนใจ๋ ฝากไว้ เฮาต้องอัปเดตตวยนะ ศรัทธาญาติโยม ครับ บ่ใจ้ว่าป้อแม่ก็ต๋าม หรือว่าคุณครูตี้เกษียณไปแล้วก็ต๋าม เฮาต้องเป๋นป้อครูแม่ครู เฮาต้องอัปเดต เฮาต้องติดต๋ามไอ้สิ่งใหม่ๆ ครับ ต่างๆ เข้ามา เอามาปรับมาประยุกต์เอา ครับ เพราะว่าจะหันได้ว่าก๋านเฮนก๋านสอนในยุคปัจจุบันเนี่ย ละอ่อนจะต้องมีแท็บเล็ต มี ครับ ไอแพด มีโน้ตบุ๊ก มี ครับ คอม มีมือถือ มีเครื่องมือสื่อสารแล้ว ญาติโยม บ่ใจ้ว่ามีก๋านหนังสืออย่างเดียว ส่วนมากเนี่ย สมัยปัจจุบันหนังสือแทบจะไม่ได้ใช้ จะเปิด ครับ ตำฮาใน เปิดตำฮา จะเปิดข้อมูลในนี้ แม้กระทั่งว่ายกตั๋วอย่าง ตะวานี่ ตี้ไปสอนหนังสือ อาตมาภาพเองก็ใจ๊หลักสูตรเนี้ย ตะวานี่ไปสอน แล้วก็สั่งงานหื้อละอ่อนทำ พอสั่งปุ๊บ จะบอกหื้อละอ่อนได้ส่งมาในเฟซ ส่งมาในกล่องข้อความ ส่งมาในเมล ในอินบ็อกซ์ เพราะ หนึ่ง ประหยัดกระดาษ สอง เฮาเอาสื่อเทคโนโลยีได้เข้าใจ๊ เข้าจ้วย ทำจาใดหื้อมีประโยชน์ ทำจาใดหื้อเกิดคุณ ไม่มีโทษ บ่ใจ้ว่าหลิ้นกับเปิ้น กับเจ้าหมู่กับแฟนอย่างเดียว คุณจะต้องใจ๊ให้เป๋น อยู่กับมันหื้อเป๋น ทำงานหื้อเป๋น ดังนั้นแล้ว ตะวานี่สอนในหลักวิชาทักษะชีวิต ก็เลยอิงเอาเนี้ย หื้อละอ่อน อาตมาภาพก็ขึ้นในจอแล้วก็พิมพ์ พิมพ์ พิมพ์ หื้อละอ่อนได้จด จด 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 แล้วก็สั่งว่าคุณไปตอบคำถามอันนี้มาหกข้อ เจ็ดข้อ พิมพ์ พิมพ์ พิมพ์มาส่งมาในอีเมล และ หรือในเฟซบุ๊กเท่านั้น ห้ามเขียน ห้ามส่งมา นี่ เพราะฉะนั้นแล้วญาติโยม หลากหลายมหาลัย หลากหลายโฮงเฮียน เปิ้นก็จะทำกั๋นแบบเนี้ย เพราะต๋อนนี้เขาประยุกต์กั๋น ตัวอย่างแล้ว แล้วยิ่งโควิดต๋อนนี้มันปิ๊กเข้ามาแหมแล้ว ครับ มันปิ๊กเข้ามาปุ๊บเนี่ย โฮงเฮียนจากตี้ว่าเปิด เปิดปุ๊บ อ่ะ ต๋อนนี้ต้องปิดแหมแล้ว บางโฮงเฮียนก็ปิดไปแล้ว คือต้องมาเฮียนออนไลน์กั๋น อย่างตุ๊ปี้ตะวาเหมือนกั๋นเนี่ย 3 วันบ่ได้ไปไหนเลย ศรัทธาญาติโยม ครับ อบรม ต๋ามหลักต้องไปอบรมวัดยานนาวาเนาะ แต่ต๋อนนี้อบรมอยู่ในวัด บ่ได้ไปไหน วันค่ำวันค่ำ 3 วัน อบรมจาใดล่ะ อบรม ครับ ตางซูมหรือว่าออนไลน์นี่ นั่งอยู่ในห้องนี่แหละ แล้วก็จ้องอยู่กับหน้าคอมพิวเตอร์ ครับ วันค่ำวันค่ำ เหมือนเฮาประชุมกั๋นจริง เพราะบ่าเดี่ยวเทคโนโลยีมันตันสมัย อบรมที 200 กว่ารูป ตุ๊เจ้า 200 กว่ารูป อบรมกั๋นเนี่ย ก่ำลังจบไปตะวานี่ 3 วัน 3 วัน กึ๊ดผ่อศรัทธาญาติโยม แล้วนี่แหละก็ถึงบอกว่าเฮาต้องอัปเดต เฮาต้องเฮียนฮู้ จากตี้ว่าตุ๊ปี้ก็บ่เกยตี้ว่าจะไปเข้าซูม ไปเล่นซูมหยัง บางทีต้องไปฮ้องตุ๊ปี้เคมาเข้า ก็คือเฮาต้องพยายามอัปเดตตั๋วเก่าตลอดเวลา ก่อนอั้นเฮาบ่ตันเปิ้นน่ะ ครับ นี่แหละก็คือว่าเฮาฝากไว้เป๋นอุทาหรณ์หื้อศรัทธาญาติโยมว่า บ่ดีไปด่าไปว่าละอ่อน ไปจ่มละอ่อน เฮาต้องมีเหตุผลก่อน ว่า อ๋อ บ่าเดี่ยวเป๋นอย่างอี้ เฮาต้องถามก่อน บ่ใจ้สักแต่ว่าจะด่า ด่าอย่างเดียว ครับ ต๋ำกับโทรศัพท์ เล่นกับโทรศัพท์หั้น ละอ่อนก็เหมือนกั๋น แต่ในเมื่อเปิ้นหื้อโอกาสอย่างอี้แล้ว เฮาก็ตั้งใจ๋เล่น เพราะว่าก่อนเฮาเฮียนออนไลน์นี่นะ เฮาเฮียนออนไลน์ ก่อนเฮาบ่ตั้งใจ๋แต๊ๆ เนี่ย ครับ มันก็ลำบากเหมือนกั๋นนะ มันบ่เข้าใจ๋ มันบ่เข้าใจ๋ เพราะฉะนั้นต้องตั้งใจ๋แต๊ๆ ครับ เวลาแบ่งเวลาหื้อถูก ของมันมีไว้หื้อแล้ว เฮาก็แบ่งเวลาหื้อถูก ใจ๊เวลาหื้อเป๋นก็คือ เวลาเฮียนก็เฮียน เถิงเวลาพักสายต๋า เวลาเฮาอยากเล่นหรืออยากตักตายใผ เฮาก็ตักตาย เฮาเล่นไป เถิงเวลาเฮียนเฮาก็เฮียนเนี่ย เหมือนเฮาไปโฮงเฮียนน่ะ ครับ ไปโฮงเฮียนปุ๊บ ครูก็จะยึดไว้หมดละ ยึดโทรศัพท์ไว้หมด เลิกเฮียนเปิ้นถึงจะเอามาคืนหื้อ ครับ นี่แหละศรัทธาญาติโยมตังหลาย ตึงสองฝ่าย ตึงบ่ว่าจะเป๋นละเอกละอ่อน หรือว่าจะเป๋นคนเฒ่าคนแก่ มันต้องอัปเดตแล้วก็ต้องปรับแล้วก็จูนเข้าหากั๋น ครับ แม้กระทั่งว่าครูเอง โดยสังคมยุคโควิดบ่าเดี่ยวเนี่ย บ่มีก๋านตี้จะไปประชุมกลุ่มเป๋น 10 เป๋น 20 คนละ ก็เลยใจ๊ในก๋านประชุมในซูม ในซูม ประชุมออนไลน์ ญาติโยม ครับ เวลาอยู่ในโฮงเฮียนหรืออยู่ในรถก็ต๋ามเนี่ย ขับรถอยู่ นั่งรถอยู่ กิ๋นข้าวอยู่ ก็จะกำกับมือถือ ศรัทธาญาติโยมบางคนผู้ปกครองบ่เข้าใจ๋ ก็ครูนี่ยังติดมือถือล้ำเหลือบ่า เปิ้นประชุม เปิ้นอู้กั๋นในไลน์ อู้กั๋นในซูม อู้กั๋นออนไลน์ เนี่ยญาติโยมมันก็จะต้องไปต๋าม วิวั ของเก่า ล่าต๋าม เอา แต่ละอ่อน ก็ไปอู้ คือจบก่อน ตัดกับ นั้นครูจะต้องสอนในก๋าน ไปหาสนามบอล สนามฟุตบอล มาตึงแขนตึงเสื่อคน เฮาจะต้องหนักแน่น อดทน อดกลั้น และก็มีความอ่อนน้อมถ่อมตน มีความอ่อนโยนหื้อละอ่อนหัน ว่าเฮาบ่โขดบ่เกลียด แล้วละอ่อนหรือผู้ปกครองเปิ้นก็จะฮักเฮา แล้วเปิ้นก็จะฮู้ว่า อ๋อ ตี้อันจะทำแบบนี้แล้ว นั้นก็ฝากกับญาติโยมตังหลายว่า วจนคโมเนี่ย มีบ้านก็บ้านน้อยจั๊นเดียว มีบ้านสองจั๊น จะอั้นจะอี้ จะอี้จะอั้น บางทีโดนแบบครูยังมีโผยังมีเมีย มันน้อยอกน้อยใจ๋ มันมีเป๋นคนปกติ แต่ทั้งนี้ทั้งนั้น ถ้าเฮาเข้ามาเถิงฮั้วโฮงเฮียนปุ๊บ เฮาจะต้องกึ๊ดว่า เออ ทำใจ๋กับเรื่องตี้มันเกิดขึ้นได้ บ่ว่าจะโดนสีเสียด จะโดนว่ากล่าว จะโดนตักเตอ จะว่าหยังก็ข่มใจ๋ไป นี่ อันนั้น เดี๋ยวฮับสายแรกก่อนเนาะ เพราะว่าเปิ้นโทรมากลางรายก๋าน กาฮับบ่อู้ เปิ้นก็จะน้อยใจ๋ เจริญพร บ่ดีมันอย่าดัง เออ บ่ดีแหมล่ะ วันนั้นก็โยมแม่คนเนี้ยตี้โทรมาว่าสัญญาณบ่ดีแหมอ่ะ บ่เดี๋ยวบ่ดีแหมละกะ รถดีนะเจ้า อ๋อ ดีแล้วเนาะ เออ บ่เดี๋ยวนี้ดีของละ ไม่อยากจะหื้อตุ๊แดงซื้อคอมใหม่ เอา กี้มันของมา จะหื้อตุ๊แดงซื้อคอมใหม่ อ๋อ เออ เป๋นอี้สลวดแต๊ เจริญพรเน่อ ขอบคุณเน่อ เจ้า โมทนา นี่ แสดงว่ามันดีปิ้นเตอ บ่ดีปิ้นเตอ เอาละ ญาติโยม ก่อนที่มันจะไม่ดีไปมากกว่านี้ เออ วางเลย เออ วางเลยวะ ก่อนที่มันจะบ่ดีไปมากกว่านี้ ขอมาหัวข้อต่อไป เฮาก็เริ่มใจ๋บ่ดีแล้วนะ เดี๋ยวนี้นะ ข้างแหมนักอยู่นะ ไปฟังแต๊เถอะนะ สัญญาณ อ้าว ต่อไป คำพันจะกถางกตา คำพันจะกถางกตานี่แปลว่า แถลงเรื่องล้ำลึก หมายความว่า เวลาเฮาสอนหรืออธิบายอะหยังเนี่ย ละอ่อนบ่เข้าใจ๋ อู้หื้อเขาเข้าใจ๋หื้อได้ ครับ เรื่องตี้ละอ่อนบ่เข้าใจ๋ ตี้มันซับซ้อนเกินกว่าความฮู้ความสามารถของเขาจะเข้าใจ๋ เฮาเองในฐานะเป๋นครู เป๋นต้นแบบของเขา เป๋นผู้นำตางวิชาการ ผู้นำตางจิตใจ๋ ก็จะต้องอธิบายหื้อแจ่มแจ้ง ชี้ตางว่าจะ อ๋อ เข้าใจ๋เน่อ จะอี้เน่อ จะอี้เน่อ จะอั้นเน่อ เป๋นอย่าง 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 บ่ใจ้ว่าไปตัดบท โอ้ ก็เถิมฟังนี้ โหนกะอู้ โหนกะลิ้น โหนกะลิ้นกับเจ้าหมู่เจ้าฝูงอะ โหนกะปาก เนาะ หั้นเนาะ เตียวเข้าเตียวออกในห้อง จะไปว่าอั้น ดังนั้น ถ้าละอ่อนถาม จะต้องอธิบาย บางโฮงเฮียนมีละอ่อนถาม ครูคะ ครูครับ อันนี้มันยังไงคะ เมื่อกี้เธอไม่ฟังเหรอ ครูก็ไปด่าใส่ละอ่อน ไปตวาดตะคอกใส่ละอ่อน ละอ่อนก็ไปมีความฮู้ ละอ่อนมันก็กั๋ว มันก็จังอะ เพราะฉะนั้น คำพันจะกถางกตาจะต้องอธิบายเรื่องลึกล้ำ หรือสิ่งไหนตี้ละอ่อนบ่เข้าใจ๋ เฮาก็จะต้องอธิบายหื้อเขาเข้าใจ๋ เอาละ ต่อไปสุดท้าย เดี๋ยวมาเปิดสายหน้าไมค์ ตี้ฟังอู้ เพราะว่ากั๋วสัญญาณมันตัด ญาติโยม มันเตือนครั้งตี้หนึ่งแล้วเนี่ย ตะกี้เนาะ ตี้ฟังอู้นี่กั๋วสัญญาณมันตัดเนาะ ก็เดี๋ยวเฮาจะเปิดสายหน้าไมค์เจ้าหน่อยเน่อ ประมาณสักกำนึ่งเนาะ จะได้ตักตายกับญาติโยมอู้จ๋ากั๋น ข้อตี้เจ็ด โนจัตเถนะ โนจัตถาเน นิโยชเย โนจัตถาเน นิโยชเย แปลว่าไม่ชักนำในอถาน แปลว่าบ่ไปชักจูง บ่ไปเตียวนำ บ่ไปบอก บ่ไปจี้ตางเสื่อมเสียหรืออบายมุข ตางตี้ผิดๆ หื้อละอ่อน คนตี้เปิ้นจะใหญ่โตไปตางหน้า เฮาบ่ดีไปว่า เออ ไปเสพยาเน่อ ไปสูบบุหรี่เน่อ ไปกิ๋นเหล้าเน่อ ผ่อครูนี่เป๋นตั๋วอย่าง ไปขับรถแต่งเน่อ ไปจนเปิ้นเน่อ ไปจะอั้นจะอี้จะไปว่า ดังนั้นแล้ว จะต้องแนะนำสิ่งที่ดี อันไหนมันบ่ดี เฮาก็บ่ต้องไปอธิบายหรือว่าไปสอนหื้อเขา เพราะฉะนั้นละอ่อนเนี่ย วิวัฒนาการเขาจะผ่อของเฮา ถ้าเฮาทำจะใด บางทีครูโดนละอ่อนเล่าขวัญเนาะ ตุ๊แดง ครูทำบ่ดีก่อน ละอ่อนหันก็เลยเล่าขวัญ โอ๊ะ แล้วก็มาว่าละอ่อนว่ามันเล่าขวัญนี่คือ ก็เธออะเป๋นคนทำบ่ดี คือละอ่อนมันหันน่ะ เออ ก็ถึงบอกว่า เฮาเป๋นต้นแบบเนี่ย เฮาเยียะหยังทำหยังกู้อย่างเนี่ย มันต้องระวัง คือเปิ้น อย่างสมัยก่อนเปิ้นว่า มีตาวิเศษเห็นนะ นั่นนะ ตาสับปะรด เออ อันตา คือคนเฮานี่นะ เฮาเป๋นต้นแบบ เถิงเฮาบ่หัน หรือคนอื่นไปหัน หรือคนตี้ฮู้จักเนี่ย เปิ้นไปหัน หรือเปิ้นก็เอามาอู้มาต่อ เพราะฉะนั้นก๋านเป๋นต้นแบบ บ่ว่าจะเป๋นคุณครู หรือว่าจะเป๋นนั้นตุ๊เจ้าพระเณรเหมือนกั๋น คือกู้สิ่งกู้อย่างมันต้องระวังอยู่ตลอดเวลา เพราะว่าเดี๋ยวยิ่งสมัยบ่าเดี่ยวเนี่ย สื่อต่างๆ เนี่ย มันเร็ว แค่ถ่ายฮูป แอบถ่ายฮูป แอบอัดเสียงไว้ แล้วก็ส่งต่อๆๆๆ ไป เฮาก็ดิ้นบ่หลุดแล้ว เพราะฉะนั้นแล้ว ก๋านเป๋นต้นบุญต้นแบบ ก๋านเป๋นคุณครู อาชีพคุณครูเป๋นอาชีพตี้มีเกียรติตี้สุด เป๋นอาชีพตี้มีเกียรติ เฮาน่าจะภูมิใจ๋ เพราะฉะนั้นแล้ว ในเมื่อเฮาได้เกียรตินั้นมาแล้วเนี่ย เฮาต้องทำหื้อมันสมกับตี้เฮาได้ฮ่ำเฮนมา สมกับตี้เฮาได้เกียรติไอ้ตรงนั้นมา ก็คือเป๋นคุณครู เป๋นแม่พิมพ์ เป๋นป้อพิมพ์ของชาติ ตี้สามารถตี้จะเอาสีหยังก็ได้ไปป้าย ไปแปด ไปทาหื้อกับผ้าขาวๆ ก็เปรียบเสมือนละอ่อน ตี้ผ้าขาวตี้คอยยอมฮับยอมเจื้อฟังเฮา เฮาบอกหยัง เฮาเอาสีหยังไปป้ายไปแปด มันก็จะเป๋นสีอย่างอั้น เพราะฉะนั้นเนี่ย ก๋านตี้เฮาจะสอนจะตึงหมดตึงมวลตี้เฮาได้อู้ได้เอ่ยมานี่ คือมันจะมีเป๋นก๋านสะท้อนเนี่ย หื้อศรัทธาญาติโยมหรือหื้อคุณครูตี้เปิ้นฟังอยู่เนี่ย เปิ้นก็จะได้ว่าสะท้อนหื้อหันว่าตี้ผ่านมาเป๋นอย่างใดหรืออย่างใด แล้วเฮาก็ต้องมาปรับปรุง มาปรับปรุงแล้วก็มาเปลี่ยนแปลง และก็ปรับทัศนคติของโตเฮาเองขึ้นมาใหม่ แล้วก็อัปเดตโตเก่าขึ้นมาโตย เหมือนตุ๊เจ้าตึงสองต๋น และก็หลายๆ รูปเหมือนกั๋น ตึงวันนี้มีหน้าตี้ไปสอน ไปสอนปุ๊บ เฮาก็ต้องอัปเดต ต้องวิเคราะห์ แล้วก็ต้อง คือหาอะหยังตี้ใหม่ๆ เข้ามาเรื่อยๆ ก่อนอั้นเฮาบ่ตันโหละอ่อน พอละอ่อนบ่าเดี่ยวนี้มันก้าวล้ำไปติ๊กๆ ก้าวล้ำไป เหมือนสมัยแต่ก่อนตี้เปิ้นว่า คนจะไปมาเถงคนเฒ่าอาบน้ำฮ้อนมาก่อน แต่บ่าเดี่ยวนี้มันบ่เป๋นอย่างอั้นแล้ว อาบน้ำฮ้อนมาก่อนก็จริง แต่ว่าบ่าเดี่ยววิวัฒนาการหรือว่าสิ่งเปลี่ยนแปลงต่างๆ เนี่ย มันเปลี่ยนแปลง มันก้าวกระโดดขึ้นไป เพราะฉะนั้นเฮาต้องอัปเดต เฮาจะไปถือทิฐิว่า ฉันฮู้แล้ว ฉันเฮียนฮู้มาแล้ว ฉันจบแล้ว จบแล้วก็คือก๋านเฮียนมันบ่มีวันจบ เฮียนไปจ๋นเฒ่าจ๋นแก่จ๋นต๋ายก็บ่มีวันจบ เนี่ย ตึงก๋านเฮียนหนังสือ ตึงก๋านเฮียนต่างๆ นานา รวมทั้งก๋านเฮียนในก๋านใจ๊จีวิตของเฮาเหมือนกั๋น ก๋านใจ๊จีวิตของเฮาเหมือนกั๋นเนี่ย ตึงวันนี้เฮาก็เฮียนฮู้กับจีวิตของเฮา ว่าวันนี้เฮาต้องเจออะหยัง เฮาต้องแก้ปัญหาอะหยัง เฮาจะต้องเป๋นอย่างใด จ๋นกว่าเฮาจะต๋าย นั่นคือเป๋นก๋านจบเกม นี่คือตึงหมดตึงมวลคุณสมบัติของความเป๋นครู นี่ เถิงจะเกษียณไปแล้ว ต้านตังหลายก็สามารถทำได้ ปฏิบัติข้อ ยังเป๋นครูอยู่ ได้นะครับ เพราะฉะนั้นแล้วฝากกับญาติโยมหรือว่าครูบาอาจ๋ารย์ตังหลายตี้ฮับฟังอยู่ ก็เอาไปเพิ่มเติมสติ อันนี้บ่ได้มาสอนเนาะ แต่แค่มาเตือนสติ หื้อทำจะอี้เน่อ จะอั้นเน่อ หื้อเกิดผลเน่อ เพราะฉะนั้นแล้วปอแม่เนี่ย ผู้ปกครองเปิ้นฝากลูกหลาน ฝากหัวใจ๋ดวงน้อยๆ ตี้เปิ้นทะนุถนอมมาทั้งชีวิตเนี่ย เอามาไว้กับเฮาอะ แล้วเฮาจะไปบด ไปย่ำ ไปยี ไปทำ ทั้งๆ ตี้บางสิ่งบางอย่าง เปิ้นบ่เกยทำกับลูกเปิ้น ลูกบ่เกยเสน้ำต๋าหื้อปอหื้อแม่ แต่มาเสน้ำต๋ากับครู อันนี้ก็บ่ได้ อันนี้ก็จะต้องกึ๊ด ปอแม่เปิ้นบ่เกยฟาด บ่เกยเตะ บ่เกยตี๋ บ่เกยด่าลูกหื้อเจ็บอกจ๊ำใจ๋ คนเป๋นครูจะต้องมองในส่วนนี้ตวย ดังนั้นแล้ว ฝากกับญาติโยมผู้เป๋นครู ถามว่าคนตี้บ่เป๋นข้าราชการครูทำได้ไหม ทำได้ ปอก็เป๋นครูของลูก พ่อเป๋นครูของลูก แม่ก็เป๋นครูของลูกเช่นกั๋น ในขณะเดียวกั๋น สามีก็เป๋นครูของภรรยา ภรรยาเป๋นครูของสามี ลุงป้าน้าอา ครูบาอาจ๋ารย์ ญาติปี้น้อง ญาติผู้ใหญ่ หรือคนในสังคมตี้เปิ้นมีความประพฤติ มีความสามารถดีๆ ล้วนแล้วเป๋นครูทั้งหมด ได้อะไรจากเขา นั่นแปลว่าเขาเป๋นครูของเรา ดังนั้นฝากกับญาติโยมเน่อ เอาละ ต๋อนนี้จะเปิดสายหน้าไมค์เน่อ ปอแม่ศรัทธาตังหลาย โทรมาปรึกษา โทรมาอู้จ๋า สนทนากั๋นได้ ปันก๋ำลังจิตก๋ำลังใจ๋ หื้อแก่กั๋นและกั๋นได้ ญาติโยม ในก่อนตี้เฮาจะปาปรึกษา จะเปิดสายหน้าไมค์ อาตมาภาพขอเมตตาประชาสัมพันธ์งานอยู่งานนึ่ง ฝากบอกบุญกับบรรดาญาติโยมศรัทธาต้านตังหลายไว้ ณ โอกาสบัดนี้เน่อ ต้านพระอาจ๋ารย์ประสิทธิ์ พระมหาประสิทธิ์ เจ้าอาวาสวัดจ๊างก๊ำ หนึ่งในพระนักจัดรายการวิทยุตี้โด่งดังและมีชื่อเสียง ตุ๊วันนี้ก็ญาติโยม ต้านอาจ๋ารย์ประสิทธิ์ ต้านมหาประสิทธิ์ก็ฮู้จักกั๋น ต้านอาจ๋ารย์ประสิทธิ์วัดจ๊างก๊ำ มีโครงก๋านในก๋านตี้จะไปตานเตนไฟฟ้า ตานเตนไฟฟ้าวะ ตานเณรพรรษา ตานหลอดไฟฟ้า ยาสามัญประจำวัด ผ้าอาบน้ำฝน น้ำมันเติมตะเกียง ตลอดจ๋นเถิงสังฆทาน เครื่องอุปโภคบริโภคตังหลาย แก่พระสงฆ์นะครับ จ๋ำนวนเก้าวัด แต่ในก๋านตี้จะไปเก้าวัดนี้ มีอำเภอลองสามวัด อำเภอวังจิ๊นสามวัด นี่จังหวัดแป้ ครับ และอำเภอเถินสามวัด รวมเป๋นเก้าวัดนะครับ ย้ำแหมกำนึ่งเนาะ อำเภอลองสามวัด อำเภอวังจิ๊นสามวัด และก็อำเภอเถินสามวัด โดยจะเดินทางไปกลับ ไปต๋อนเจ๊าเสร็จเรียบร้อย กิ๋นข้าวหยังเรียบร้อย กาตานแล้วกาเสร็จธุระปะปังเรียบร้อย เดินทางกลับมายังบ้านเฮา ในวันอาทิตย์ตี้ 11 กรกฎาคม แหม 10 วัน อ๋อ แหม 10 วัน วันตี้ 11 กรกฎาคม วันตี้ 11 กรกฎาคม เป๋นวันอาทิตย์ เป๋นวันหยุดปอดี ครับ ก็จะเดินทางในวันตี้ 11 กรกฎาคม ใผตี้จะสนใจ๋จะเดินทางไปตวยก็โทรศัพท์ หรือแม้กระทั่งว่าต้านตังหลายสนใจ๋ตี้จะเป๋นเจ้าภาพหรือร่วมทำบุญ หลอดไฟ กาเตนวัสสา สังฆทาน เครื่องอุปโภคบริโภค ผ้าอาบน้ำฝน ผ้าจำนำวัสสา สังฆทาน ปัจจัยต่างๆ โทรศัพท์ไปได้ตี้เบอร์ของต้านอาจ๋ารย์พระมหาประสิทธิ์เนาะ 061 547 6539 061 547 6539 อันนี้เป๋นเบอร์ของต้านอาจ๋ารย์ประสิทธิ์ โทรไปติดต่อได้เนาะ ประชาสัมพันธ์ฝากแจ้งกับบรรดาต้านผู้ฟังญาติโยมศรัทธาทุกคนทุกท่านได้กิ๋นได้ตานตวยกั๋น เพราะว่าในช่วงนี้ก็เป๋นช่วงก่อนจะเข้าวัสสาละ เข้าวัสสาวันตี้ 24 25 24 เป๋นวันอาสาฬหปู๋จา 25 เป๋นวันเข้าวัสสา พิธีก๋านสุมาคารวะของครูบาอาจ๋ารย์สังฆะในเมืองเดอเฮาก็ยังมีปกติ นั้นแล้วใผจะไปกิ๋นไปตานตางใดก็แล้วแต่จิตแต่ใจ๋ แต่ขอฝากกับญาติโยมในโอกาสตี้วัดจ๊างก้ำ อำเภอป่าซาง ละปูนเนี่ย จะเดินทางไป อาตมาภาพเฮาเองก็จะมีโอกาสได้เดินทางไปตวย นั้นก็ไปปะกั๋นไปกิ๋นไปตานตวยกั๋นเนาะ วันตี้ 11 กรกฎาคม 2564 ตี้สามอำเภอนะครับ อำเภอลอง อำเภอวังจิ๊นนะครับ แล้วก็ญาติโยมใผตี้จะไปกิ๋นไปตาน จะเป๋นเจ้าภาพ จะทำบุญส่วนไหนก็โทรไปตี้ต้านอาจ๋ารย์ประสิทธิ์ได้นะครับ เอาละ ญาติโยม ต่อไปเฮามาเปิดสายหน้าไมค์กั๋นดีกว่าเนาะ ครับ เปิดสายหน้าไมค์มาอู้มาจ๋ากั๋น จะได้ตักตายกั๋น อ้าว ญาติโยมโทรมาเน่อ ปี้น้องศรัทธาโทรมาเน่อ ปี้น้องศรัทธาอยู่ตางบ้านตางจองตางสวนหอมสวนลำไยสวนมะม่วง ก่ำลังกิ๋นข้าวกิ๋นน้ำกิ๋นป๋ากา แหมกิ๋นกา ก่ำลังลุกนึ่งข้าวเป่าไฟกา ลุกเจ๊าลุกขวายกา โทรศัพท์มาอู้จ๋ากั๋นได้ ตี้เบอร์โทรศัพท์ดังนี้ 082 611 2245 082 611 2245 082 611 2245 ท่านอาจารย์พระว่าตี้พระมหาเอกพล เอกพโล วัดเสาหิน ละปูน จื้อนักเตสน์โด่งดัง ว่าตี้พระมหาเปรียญประโยค 3 เมตต๋าเข้ามาฟัง เข้ามาผ่อ แหมกำนึ่งเตื้อหน้าจะนิมนต์มา Talk of the Town ตวยกั๋นเน่อ ท่านอาจารย์เน่อ ก็โทรมาอู้มาเอ่ย มาตักมาตาย มาแลกเปลี่ยนกั๋นเน่อ มาบ่ใจ้มานั่งฟังกับตุ๊เจ้าสองรูปสองต๋นอู้กั๋น ศรัทธาญาติโยมก็มาอู้มาเอ่ย จะได้บ่เหงาบ่งอมเนาะ ก็ใผมีหยังหรือมีภูมิฮู้ภูมิธรรม หรือว่าป้อครูแม่ครูอยากจะมีอะหยังเสริมเนี่ย ก็สามารถตี้จะเอามาอู้มาเอ่ย มาตักมาตาย หรือว่ามาแลกเปลี่ยนกั๋นได้เน่อ ตี้เบอร์โทรศัพท์บอกโทรแหมกำนึ่ง 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น ทุกๆ วันเสาร์เนาะ ศรัทธาญาติโยมก็จะพบปะเจอกั๋นตุ๊ปี ตุ๊เจ้ายองสองต๋น แห่งอำเภอป่าซาง ตั้งแต่เวลา 8 โมง โดยประมาณจ๋นเถิง 10 โมง ก็ได้มาพบปะเจอ ได้นำเอาเรื่องราวต่างๆ มาอู้มาเอ่ย มาตักมาตายกั๋น มาแลกเปลี่ยนกั๋นเนาะ เฮามีหยังเฮาก็จะมาอู้มาเอ่ย เอามาตักมาตายกั๋น เนี่ย ศรัทธาญาติโยมตังหลาย วันนี้เฮาได้เอาเรื่องของก๋านตี้ว่าวันครูมาอู้หื้อศรัทธาญาติโยมเนี่ย หื้อศรัทธาญาติโยมฟังแล้ว เอาไปบอกลูกบอกหลาน หรือว่าเอาไปปรับใจ๊ในจีวิตกั๋นว่า อ๋อ ก๋านเป๋นครูนี่ บ่ใจ้ว่ามีครูเฉพาะในโรงเรียน แต่ครูในตี้นี้หมายเถิงครู คือธรรมชาติรอบโต๋ของเฮานี่แหละ ตี้สอนหื้อเฮาได้เฮียนฮู้ สอนกู้สิ่งกู้อย่างหื้อเฮา เฮาได้เฮียนฮู้ไปตวย เป๋นก๋านเฮียนฮู้ในจีวิตของเฮาว่า เฮาได้พบปะเจออะหยังพ่อง เฮาได้มีอะหยัง เฮาได้ทำอะหยัง มันเป๋นบทเรียนน่ะ ศรัทธาญาติโยม เป๋นบทเรียนตี้จะหื้อเฮาเนี่ยได้เฮียนฮู้ต่างๆ นานา ได้เฮียนฮู้เกี่ยวกับบนโลกใบนี้ เฮียนฮู้กับก๋านใจ๊จีวิตในของแต่ละวัน และเฮียนฮู้ต่างๆ นานา นี่คือครู ครูคือผู้ตี้สอน มีตึงเป๋นครูตี้มีจีวิตและบ่มีจีวิต บ่มีจีวิตก็คือครูธรรมชาติ รอบๆ โต๋ ใก้โต๋ของเฮา ทั้งนี้ทั้งนั้นตี้เฮาได้เฮียนฮู้มาก็คือ เฮาบ่ดีลืมบุญคุณ บ่ดีลืมสิ่งตี้เฮาได้เฮียนฮู้มา เฮาเฮียนฮู้กับธรรมชาติ เฮาเฮียนฮู้มาจากธรรมชาติ เฮาได้เติบโตขึ้นมา ได้ใจ๊จีวิต มีจีวิตรอดขึ้นมา และได้เฮียนฮู้จากคุณครูเกี่ยวกับเรื่องก๋านใจ๊ ก๋านเฮียนฮู้เกี่ยวกับเรื่องความฮู้สังคมต่างๆ หรือว่าก๋านเฮียนฮู้ก๋านอ่านออกเขียนได้ เฮียนฮู้กับครูบาอาจ๋ารย์ พระอาจ๋ารย์ หรือครูพระนี่ เฮียนฮู้เกี่ยวกับก๋านดำเนินจีวิต จี้ตางในตางธรรม ศรัทธาญาติโยม เอามาปรับใจ๊กั๋น โฮมกั๋นใจ๊แล้ว เฮาก็จะมีจีวิตตี้ว่า ประสบความสำเร็จในจีวิต บ่เสียเปล่าตี้ได้เกิดมา ได้เฮียนฮู้ต่างๆ นานา ก็โทรกั๋นมาได้นะ ศรัทธาญาติโยมตังหลาย เป๋นจะใดวันนี้ดักปิ่งวิงไว้ อาจจะอู้เป๋นหลักก๋านไปหน่อย แต่บ่เป๋นหยัง เฮาก็จะสอดแทรกความฮู้ต่างๆ ไปตวย สอดแทรกเกี่ยวกับก๋านไข ผ่อนคลาย หื้อศรัทธาญาติโยมเนี่ย ฟังแล้วบ่เขต บางทีมีละอ่อน อย่างตึงว่าเนี่ย ตุ๊ปีก็ไปสอนละอ่อน หรือไปหื้อธรรมะละอ่อนต๋ามโฮงเฮียน เฮาก็จะมีสื่อต่างๆ จะมีก๋านละเล่น หรือบางทีก็จะมีหื้อละอ่อนได้เฮียนฮู้แล้วก็แฝงความฮู้ไปตวย แล้วก็ได้ความโม่นความสนุกสนานตวย เนี่ย เพราะสมัยบ่าเดี่ยวนี้เฮาต้องปรับตั๋วอย่างอั้น ก่อนเฮาบ่ปรับตั๋วในก๋านบ่ปรับใจ๋หรือปรับทัศนคติของเฮาเนี่ย ไปเอาดั่งๆ เดิมๆ เอาเหมือนเดิม เหมือนเดิม แบบเก่า ก็อย่างตี้บอก ละอ่อนมัน บ่าเดี่ยวนี้ละอ่อนมันบ่ล้าสมัย มันล้ำสมัยไปแล้ว มันล้ำสมัยเกินกว่าเฮาจะคิด เพราะฉะนั้นเนี่ย เฮาต้องพยายามปรับทัศนคติของเฮา บ่ใจ้ว่า โอ้ แก่แล้วไปปรับไปหยัง บ่ใจ้ ก่อนอั้นเฮาบ่ตันเขาอะ อย่างตุ๊ปีนี่ต้องคอยปรับ บางทีบ่เกยเล่นกับละอ่อนก็ต้องคอยเล่น ต้องคอยโห ต้องเล่นตรงนี้ เพราะว่าเฮาจะได้ใจ๋ละอ่อน ละอ่อนมันจะสนใจ๋ในก๋านตี้จะมาเฮียนกับเฮา ก่อนเฮาไปหน้าบึ้งหน้างอ ไปหน้าหงิกหน้างอ ไปทำเป๋น โอ้ย ฉันเป๋นครูนี่ ละอ่อนมันเข้าใก้อะ เฮาเห็นเนี่ย มันแป๋งต๋าปิ๊บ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  แต่มันสนใจ๋นะ ใจ๋มันกึ๊ดอย่างใดก็บ่ฮู้ เนี่ย เพราะฉะนั้นเฮาต้องซื้อใจ๋กั๋น ซื้อใจ๋ละอ่อน แล้วก็เฮาต้องปรับ ต้องอัปเดตในตั๋วของเฮาตวย อัปเดตหื้อมันตัน เล่นกับเขาเป๋น นะ ก๋านเป๋นป้อเป๋นแม่เหมือนกั๋นนะ บางทีก็ต้องก๋ายเป๋นเปื้อนลูก เล่นกับลูก นะ เฮาเถิงจะได้ใจ๋กับละอ่อน ก่อนนั้นละอ่อน ก่อนเฮาห่างไก๋ ละอ่อนบ่กล้าเข้ามาใก้เฮา มีหยังบ่กล้ามาปรึกษา บ่กล้าอู้ บ่กล้าถาม ก๋ายเป๋นคนเก็บกด เป๋นคนเก็บกด เป๋นคนตี้ว่า โอ๊ย อู้ไปก็โดนด่า ถามไปก็โดนด่า เขาก็บ่กล้า พอบ่กล้ามาปุ๊บ เก็บกดละ เก็บกดไว้นักๆ เข้า บ่มีตี้ระบาย ก็เหมือนตี้ตุ๊ปี้ได้เล่าฟังในเคสของละอ่อนน้อยอายุ 15 นั่น คือเก็บกด ทีนี้บ่มีความตั้งใจ๋เฮียน บ่ตั้งใจ๋เฮียน บ่หาตางออกบ่ได้ ใผก็บ่ฮัก ใผก็บ่ฮัก สุดท้ายมาก็ต้องฆ่าตั๋วต๋ายไปเอง เนี่ย เป๋นก๋านเฮาได้ทำบาปไปในตั๋ว เพราะฉะนั้นแล้วเนี่ย เฮาต้องเดินสายก๋าง จะไปตึงเกินไป แล้วก็จะไปอ่อนเกินไปกับละอ่อน บางครั้งละอ่อนในวัยของเขา เฮาก็ต้องเข้าใจ๋ในวัยของเขา วัยละอ่อนมาเถิงอย่างอี้ เต้าใดเต้าอี้ เฮาก็ต้องทำใจ๋หน่อย บางครั้งมันบ่ได้ดั่งใจ๋เฮา เฮาก็ต้องทำใจ๋หน่อย พอเฮาจะเป๊ะๆ มันเหมือนดั่งใจ๋เฮา มันก็บ่ได้ เพราะวัยของเขา เพราะฉะนั้นแล้วเฮาต้องมีความอดทนอดกลั้น ต้องทำใจ๋ตวย ญาติโยม มันมีอย่างตี้ดักปิ่งยิงวอยเนาะ ดักจอยวอยเนี่ย วันนี้นี่ก็สภาพอากาศตอนนี้ก็เย็น แต่ว่ามีลมจอยๆ แดดบ่ปอใค่มี ปี้น้องศรัทธาอาจจะลุกขวาย ปี้น้องศรัทธาอาจจะแหมกิ๋น ด้วยความตี้เป๋นวันเสาร์ ใครๆ ก็อยากพักผ่อน ใช่ครับ เพราะเหนื่อยจากการทำงานมา 5 วันติดละ ออกทำงาน 8 โมง ทำงาน 8 โมง กลับเข้าบ้าน 4 โมงแลงทั้งวัน ปานปอไปกาดแหม แหมกิ๋นหื้อป้อแม่ หื้อลูกเต้าเหล่าหลาน หื้อผัวหื้อเมีย ส่วนตั๋วออกไปปาร์ตี้ ออกไปนัด ออกไปประชุม มีประชุมแหม ไปหั้นไปนี่แหม อาบน้ำแหม ตากเสื้อซักผ้าแหม เผื่อจะได้หลับได้นอนแหม ลูกเจ้ามาก็นึ่งข้าวเป่าไฟแหม โอ้ ก๋านงานมัน ซ้ำวันนี้วันเสาร์ตวย วันนี้วันเสาร์ละอ่อนหยุดเนี่ย ครับ ละอ่อนหยุด เป๋นป้ากับละอ่อน ได้อยู่บ้าน เฝ้าบ้านเฝ้าจอง เป๋นหยังก็อู้จ๋ากั๋นไป ม่วนงันกั๋นไปเนาะ ญาติโยมเนาะ โทนเบอร์แหมกำ 082 611 2245 082 611 2245 082 611 2245 เน่อ โทรมาเน่อ ญาติโยมเน่อ ในช่วงนี้ก็จะเข้าพรรษาละ แหมกึ่งเดือนเนาะ แหมกึ่งเดือนป๋าย ญาติโยม ก็เกมเน่อเกมโตกั๋น ตังวัดตังวาก็เผี้ยวปัดกวาด หยากใยใยกระปู้ เจ็ดพระเจ้า อย่างต่างๆ เพราะในช่วงของวันเข้าพรรษา เป๋นวันศีลใหญ่ศีลหลวง แต่ละวัดเปิ้นก็จะมีก๋านเตรียมสถานที่ต้อนฮับญาติโยมมาทำบุญกั๋น อย่างตังเฮาทั่วๆ ไปก็จะมีก๋านเจ็ดพระเจ้า เอาผ้าใหม่ๆ จุบน้ำเจ็ดพระประธาน แล้วก็พระพุทธรูปกาหยังต่างๆ ครูบาอาจ๋ารย์สารูปเจ้าตังหลาย เปื้อตี้จะเตรียมเข้าพรรษา ญาติโยมก็จะได้เข้ามากิ๋นมาตาน ในวันต่อไปก็ครูบาอาจ๋ารย์ก็จะได้สุมาคารวะยังพระพุทธรูปกา สุมาคารวะอาบน้ำส้มป่อยกา ยังฮูปเหมือนครูบาอาจ๋ารย์ตังหลายตี้ต๋นนับถือสักการะปู๋จา และเสื่อวัดเสื่อวาสิ่งศักดิ์สิทธิ์ในวัดในวา เพื่อสิ่งศักดิ์สิทธิ์ตังหลายเปิ้นจะเข้าพรรษาเนี่ย ญาติโยม เฮาเองยังจะเตรียมตั๋วเข้าพรรษา ก๋านเข้าพรรษาอย่างตี้ว่าไปต้นแบบก็คือองค์พระสัมมาสัมพุทธเจ้า พระองค์ท่าน และพระสาวกตังหลาย ครูบาอาจ๋ารย์ ท่านก็จะเข้าพรรษาเหมือนเฮา นั้นแล้ว เนี่ยหยังก็ต๋าม จะไปลืม จะไปละ นี่ฮีตเก่าฮอยเดิม ครูบาอาจ๋ารย์เปิ้นบอกไว้ เมื่อเถิงเวลามาวันอาสาฬหบูชา 24 นี่ ญาติโยม 24 กรกฎานี่ เดือนหน้า ปี้น้องศรัทธาก็ ห่อกั๋นดากั๋นวันตี้ 23 24 เจ๊าแจ้งมาตี๋ 4 ตี๋ 5 ก็เตียวมาละ ปั่นรถถีบ รถยนต์ รถเครื่องกา มาวัดมาวา เต็มใส่เข้าบาตร ฮับสายแรก เจริญพร 067 นี่ตากตังใดฮะ จากแม่โป่งดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ดเนาะ อันนี้สัญญาณนี่ฟังจาก 104 ก้า เจ้า เออ สัญญาณดอยสะเก็ดชัดเนาะแม่เนาะ พูดถึงเรื่องครูขออู้สักหน่อยเนาะ ได้เลย ได้เลย ต๋ามสบายโยม อันสมัยยุคท่านแม่โป่งนี่ก็คือตี้มาเกิดแต่ 2505 คุณครูอะ อ๋อ ยังบ่เกิดเด้อ อ๋อ 2505 นึกถึงเนาะ อ๋อ 505 เจ้า นั่งแล้วคิดถึงเปิ้น ไม่รู้ก่อนนะ สมัยแต่เข้าโรงเรียนเนาะ มันสี่จ้ำนะเนาะ ครับ เขาเปิ้นเตียวมาเนี่ย บางครั้งเนี่ยจะเป๋น 2 กิโลอะ เตียวมา เตียวไปโฮงเฮียนอะ อ๋อ ยังไม่ออกอะ อ๋อ เจ้า แสดงมีความพยายาม ฮัลโหล ได้ยินเหรอเจ้า ได้ยิน ได้ยิน อยากจะระลึกเปิ้น โอ้ มันก็เป๋นกั๋นเองเนาะ สมัยนั้นเนาะ แต่นักเรียนนี่ก็กั๋วครูนะ แม่นนะ แต่ก่อนนี่นักเรียนกั๋วครูนะ โอ้ นักเรียนนี่ แต่นักเรียนนี่มันก็เป๋นนักเรียนน้อย เป๋นนักเรียนครูอะ อายุสัก 7-8 ปี อ๋อ เออ เนาะ แต่ก่อนมัน แต่ก่อนก็อย่างว่าเนาะ ต๋ามวิวัฒนาการของยุคแต่ก่อนอะเนาะ เจ้า แม่น แม่น แค่หมอออกแม่เนาะ ถ้าว่ามีบันทึกไว้ แม่น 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 มานั่งนี่แค่ถึงครูอยากฟังนะ เขาไปเจ้ามาละ แล้วก็ เออ ครูมีสักกำเนาะ น่ะ ก็กึ๊ดเถิงหาครูบาอาจ๋ารย์แต่ก่อนเนาะ เออ เกยฮ่ำเกยสอนดีละ ระนึกกึ๊ดเถิงเปิ้น เฮาก็ถือว่าเฮามีความกตัญญูละโยมแม่ ในนับถือสักการะปู๋จาเปิ้นในจิตในใจ๋ ณ เวลานี้เนาะ ถ้าแม่ตั้งเข้ามาก็เอาจื้อมาเข้าใส่ อ๋อ ดีละ ดีละ โมทนาโตยโยมแม่ ระนึกกึ๊ดเถิงครูบาอาจ๋ารย์ คุณครูบาอาจ๋ารย์เนี่ยเจ้า ดีละ ครูบาอาจ๋ารย์จะปกปักฮักษาเฮาเนี่ยเน่อโยมเน่อ จะเล่าหื้อท่านฟังอย่างนึ่ง มีคุณครูคนเนาะ มันจะย้ายไก๋ๆ นะ ไปแก่ต๋ามอำเภอ อ๋อ กับใครลูกกระเป๋าไปเลย อ๋อ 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 ก็นะขอนะ วันนี้ก็ติดปัจจัยนะ แต่ปกติมาสอน เรียนให้เจ้าเนี่ย ผม โอ้ ไม่ได้ตายแล้ว เราเรียนว่า เราเรียน 20 กว่าคนนะเจ้า โอ้ 20 กว่าคน แต่ว่าบ่ได้กลับไปหมู่นี่นะ ค่ะ มันก็แค่ป.4 อะเนาะ ป.1 ป.2 ป.3 ป.4 ก็นี่ก็มีสมัยนั้นอะ อ๋อ มี แม่นนะ จั้นสูงสุดก็ ป.4 เนาะ แล้วก็มานั่งคิดเดี๋ยว โอ้ ดีแต๊พี่น้อง ก็เลยอู้นี่เนี่ย แต่ก่อนมันจะอย่างเดียวเนาะ แม่น แม่นละ เดี๋ยวเป๋น เป๋นนัก เอาสมุดมา เขียนกระดาษมา 10 ข้อคัดลงไป แล้วก็มาทำ ก็เป๋นกระดานชะดวนเนาะ แต่รุ่นอาตมาภาพนี่ ต๋อนเป๋นละอ่อนนี่ใจ๊กระดานช็อก ช็อกนี่เจ้าของอาจารย์ไม่ใช่ แต่แค่สมุด สมุดไป อ๋อ เออ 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 แต่ก่อนนี่ยังตันใจ๊ฮูปสมุดโฮงเฮียนตี้อันเป๋นฮูปในหลวงประธานสมุดกับละอ่อนแม่ญิงป้าใจ๋เล่มสีเทานั่นอยู่อะ เออ น่ะ เออ นี่ยังตันอยู่ ยุคท่านเขาก็จะเคยหัน เคยให้มีเก็บไว้ จะไม่ทำได้ประเทศอะ อ๋อ ที่หน้านักร้องนักว่าน่ะ เออ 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 ถูกไหม ท่าน โอ้ ทั้งคุณแม่หรือคุณย่าคุณยายของท่านต้องได้เรียนเนาะ แม่นละ โอ้ ถ้าไอ้นี่นะ ข้อสอบนะ ต้องท่องลงเต็มเล่มนั่นเลยนะ ข้อสอบนะ มันต้องสามวิชา ข้อสอบเนี่ย เจ้าเรนู เจ้าน้องน้อย เลิกหน้านักร้องทักว่าไปไหนมา หนูเล็กเด็กชายหญิง แต่ก่อนนั้นก็เป็นโง่โง่ แข่งกับโรงเรียน โรงเรียนอะไร อ๋อ บ่าเดี่ยวนี้บ่อ่าน บ่าเดี่ยวนี้ซ่อนอินเทอร์เน็ตก็ปะโถ เออ นั่นแหละ แต่ละมันเปลี่ยนไปต๋ามสถานการณ์นะกะ แต่ว่าเหนือสิ่งอื่นใดก็เฮาระนึกกึ๊ดเถิงครูบาอาจ๋ารย์ เฮาก็ตึงอยู่ดีมีสุขอะ ได้ดีได้ดีอะแม่ ครับผม เนาะ โมทนาเน่อ เจ้า เจ้า แม่เดี๋ยวก่อนนะ เวลานี้แม่ก็ 60 กว่าแล้ว อ๋อ 60 ป๋ายแล้วเนาะ เป๋นหยังแข็งแรงอยู่เนาะแม่ อยู่ดีมีสุขเน่อ เจ้า อนุโมทนา เจ้า เจริญพร เจ้า อ้าว เจ้า นี่ญาติโยม อันนี้ก็เป๋นประสบการณ์ในก๋าน เปิ้นบอกว่าแต่ก่อนนี่ 20 กว่าคน เตียวไปโฮงเฮียนตวยกั๋น ฝูงมกฝูงมุ่นว่ะ บ่าเดี่ยวนี้ปุ๊ดเถาะ เกิดรถโดยสาร เกิดรถตู้ มีรถตู้มาฮับกูบ่ไป ป้อแม่บ่ไปส่งกูบ่ไป แฟนมาฮับกูตึงบ่ไป นี่ ค้านหันหน้าครู ค้านหันหน้าพระอาจ๋ารย์บ่ เออ มีหมด สมัยก่อนน่ะ เปิ้นเตียวไปโฮงเฮียน แล้วก็เอาปิ่นโต หิ้วปิ่นโตไปนะ ก็จะมีข้าว เอาลูกบาศก์ไปอะ ห่อข้าวลูกบาศก์ไป ไปแล้วก็ไปเถิงเวลา เถิงเวลากิ๋นข้าว เถิงเวลากิ๋นข้าวปุ๊บ จะเอาปิ่นโตมาละ เอามานั่งล้อมวงกั๋น อ๋อ จุ่มตวยกั๋นน่ะเนาะ จุ่มตวยกั๋นน่ะ เออ ใผเอานั้นมานี่ วันนี้เอาใผเอาหยังมา โอ้ มันม่วนเหมือนกั๋นนะ สมัยบ่าเดี่ยว โอ้ย ไปนั่งในห้างในร้านกั๋นเนาะ เออ ก็ในร้านโฮงเฮียนนี่นะ นั่งเอาแหละ มอก 40 50 นี่ยังบ่อิ่มเด้อ เนาะ คือมันความเปลี่ยนแปลง มันเปลี่ยนแปลงไป แต่เฮามานึกเถิงสมัยก่อน มันม่วนแหมอย่างนึ่ง ครับ มันม่วนไปแหมอย่างนึ่ง ใผตี้มีรถถีบใน รถถีบขี่เมงนี่นะ รถถีบปู้เกยหันก่อ เกยก่ะ เออ รถถีบปู้ตี้มีกั๋นอยู่ตรงก๋างนั่นนะ ต๋อนนั้นตั๋วน้อยเนาะ เข้าบ่ได้ พอเข้าบ่ได้ มันขึ้นขี่บ่ได้อะ ขึ้นขี่บ่ได้ก็เลย ขึ้นขี่บ่ได้ก็เลยเอาไอ้นั่น เอาขี้ข่างใส่ แล้วก็ลอดเข้าตรงก๋าง ตรงปื้นนั่น แล้วก็ถีบไปอันนี้ มันก็ม่วนไปอย่าง ศรัทธาญาติโยม เนี่ย บรรยากาศเก่าๆ ก่อนเฮาได้มาอู้มาเอื้อย มันก็นึกเถิง ระลึกนึกเถิงสมัยสะก่อน แต่บ่าเดี่ยวนี้มัน โอ้ มัน เทคโนโลยี กู้สิ่งกู้อย่าง มันต้องใจ๊เงิน ต้องใจ๊ คือ ก่อนบ่มีอันนั้นบ่ตันเขา ก่อนบ่มีอันนี้บ่ตันสมัยเปิ้น กู้สิ่งกู้อย่างมันเปลี่ยนแปลง เพราะฉะนั้นเนี่ย ตึงวันนี้เฮาเถิงบอกว่า หื้อใจ๊ เฮาจะทำอะหยัง จะเยียะหยัง ใจ๊จีวิตหื้อมีสติ ต้องคอยมีสติ ก่อนเฮาไปใจ๊ต๋ามเหตุต๋ามก๋ารณ์ หรือว่าหล่นตวยตลอด หล่นตวยเหตุก๋ารณ์ตลอด เฮาก็บ่มีตี้ว่าเฮาจะ บ่ปอเปงในก๋านตี้จะใจ๊เรื่องเงินเรื่องทอง เพราะฉะนั้นเนี่ย เฮาต้องประหยัด และเฮาต้องฮู้จักกิ๋น ฮู้จักใจ๊ แล้วก็ตี้แน่ๆ สำคัญก็คือต้องมีสติ ครับ ในยุคนี้จริงตี้สุดละ ทุกคนก็จะต้องประหยัดกั๋นอยู่แล้ว ครับ ทุกคนนี่จะต้อง โอ้ ฮิหอมรอมริบ แต่ว่าบ่าเดี่ยวนี้งานก็บ่ค่อยมี จะไปหั้นไปนี่ก็ยุ่งก็ยาก บ่าเดี่ยวนี้ตังโควิดตี้เจียงฮาย เอาหื้อเหมาะ อำเภอแม่สายก่ำลังดีมาก จะบอกหื้อฟังว่า หน้าตังเข้า หน้าโฮงเฮียนบัณฑิตวิทยา ท่านด็อกเตอร์ โซนไปเถิงหน้าโฮงเฮียน ประตู๋โฮงเฮียนเลย โควิดเต็มๆ เลย อ๋อ จบข่าว บ่าเดี่ยวนี้ได้กักตั๋ว บ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้เป๋นตั้งแต่หน้าตังประตู๋ตังเข้านั้นเลย เป๋นโควิด เฮาก็ถามโยมเนาะ โยมด็อกเตอร์ แล้วก็เป๋นได้ติดเชื้อก่อ บ่ติดเจ้า ได้กักตั๋วอยู่ บ่าเดี่ยวนี้ ละอ่อนก้าผู้ปกครองก้าปา ละอ่อนไปอยู่ตี้บ้านวุ่นวายวุ่นวาย ดังนั้นแล้ว มันแฮง ญาติโยมยอมฮับว่ามันแฮง แต่ทั้งนี้ทั้งนั้น เฮาก็จะต้องจ้วยกั๋น เอาก๋ำลังใจ๋หื้อแก่กั๋นและกั๋น ถามว่ามันจะคลี่คลายเมื่อไหร่ บ่มีใผจะตอบได้เลยช่วงนี้ จะหยุด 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 จะน้อย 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 เออ ปุงมาแหมแล้ว จะหยุด จะหยุด จะลด จะลด ปุงมาแหมแล้ว เนี่ย มันเหมือนอย่างรถเครื่องบึ้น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 นะกะ เพราะฉะนั้นแล้วดีตี้สุดก็คือต้องกักตั๋วเก่า ต้องป้องกั๋นตั๋วเก่า ในตังบ้านเฮาก็ยังแควน 17 จังหวัดตี้เปิ้นแถลงข่าวตะวานี่ ยังแควนบ่มีละปูน บ่มีเจียงใหม่ ครับ ใจ๋ดีขนาดเลย มีเจียงใหม่ มีละปูน ปุ๊ดโธ่ เฮานี่ใจ๋ดีโยง แต่ก็ไว้ใจ๋บ่ได้นะ ไว้ใจ๋บ่ได้ เฮาต้องระวังอยู่ตลอด ครับ ดังนั้นแล้วญาติโยม โดยสถานการณ์แบบเนี้ย เฮาก็จะต้องระมัดระวัง ครับ นะ ด้วยความเป๋นห่วงเป๋นหาป้อแม่ศรัทธาญาติโยม ถามว่าตุ๊เจ้าพระเณรเอง อาตมาภาพเขาเอง ป้องกั๋นตั๋วก็ป้องกั๋นในระดับนึ่ง อย่าไปสอนก็ เฮาก็โก๋ละอ่อนเหมือนกั๋นละ เพราะว่าละอ่อนไปร้านอาหาร ไปเล่นเกม ไปบ้านเจ้าหมู่ ไปกั๋นวันเกิด ไปหั้นไปนี่ เฮาก็ใส่แมสเหมือนกั๋น แต่บางทีบางครั้ง ละอ่อนมันอยู่ประมาณสัก 2-3 เมตร และโต๊ะครูกับกระดานมันไก๋ เฮาก็ถอด เพราะว่าสอนโต๊ะนี่ใส่แมสโต๊ะ เฮาจะต๋ายคาโฮงเฮียนน่ะ ใจ๋บ่ดีอะ ญาติโยม หายใจ๋บ่ตัน ใจ๋บ่ตันน่ะ เออ ดังนั้นแล้ว ปี้น้องศรัทธาก็ฝากกั๋นเอาไว้เนาะ ปี้น้องศรัทธาตี้อยู่ตัง ต่างจังหวัดกา หรือตังใด หรือว่าตังเจียงใหม่ก็ต๋ามเนี่ย ตี้เป๋นพื้นตี้เสี่ยง หรือว่ามีก๋านมีงานตี้จะต้องจ๋ำเป๋นไปต่างจังหวัดกา ไปหั้นไปนี่ ไปก๊าไปขาย ไปประชุมอบรมอะหยังต่างๆ ไปกิจไปก๋าน ก็ถ้างดได้ก็งดไปก่อน ถ้างดบ่ได้ก็ป้องกั๋นหื้อหนักตี้สุด หื้อดีตี้สุดนะครับ ยิ่งช่วงเข้าพรรษานี่ ถ้าเป๋นไปได้นี่ก็ เข้าพรรษานี่นะ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นไปได้ก็คือทยอยกั๋นไปเนาะ ทยอยกั๋นไป เอาฤกษ์เอาชัย แล้วก็เฮาทยอยกั๋นไป ก็ไปรวมกั๋นเป๋นหมู่ เพราะต๋อนนี้เปิ้นก็ยังรณรงค์กั๋นอยู่ว่า กิจกรรมต่างๆ เนี่ย บ่หื้อเกินกี่คน มันแล้วแต่พื้นที่ อ๋อ เช่น ครับ ในละปูนเฮาเนี่ย ท่านผู้ว่าได้แถลงข่าวว่าจัดงานได้แต่ไม่เกิน 200 คน อ๋อ ครับ บ่เกิน 200 200 ว่า 200 ในละปูนเฮานะ ครับ แต่ตังอื่นนี่บ่ฮู้ นี่แหละก็ ทั้งนี้ทั้งนั้นเฮาก็ต้องเซฟตั๋วเก่าเฮา เซฟตั๋วเก่าเฮาเลยว่า เออ เฮาไว้ใจ๋ใผบ่ได้ เฮาไว้ใจ๋ใผบ่ได้ บ่ว่าจะเป๋น เฮาไว้ใจ๋ใผบ่ได้ เพราะว่ามันบ่ได้มาเป๋นโตเป๋นติ๋นเนาะ ศรัทธาญาติโยม อันนี้เฮาก๋ายไปก๋ายมา ซ้ำเติมปี้น้องกั๋นแต๊ๆ ป้อแม่ลูกกั๋นแต๊ๆ นะ เฮาก็ยังไว้ใจ๋บ่ได้ เนี่ย เพราะฉะนั้นเฮาต้องเซฟตั๋วเก่าเฮา อย่างน้อยก็คือแมสเนี่ย ต๋อนนี้มันอึดอัดหน่อย ก็ต้องจ๋ำทน อย่างตุ๊ปี้เขาตึงสองลูกสองต๋นเหมือนกั๋น ซ้ำเติมไปหั้นไปนี่ เจลล้างมือนี่จะอยู่ในย่ามตลอด แล้วก็แมสเนี่ยจะติดตั๋วตลอด เพราะฉะนั้นแล้วเนี่ย เฮาต้องระวังตั๋วเฮา ขนาดตึงวันนี้สองคนตุ๊ปี้เคนี่ยัง บางทีนี่เผลอเสร็จจากก๋านจากงานแล้วแยกกั๋นไปคนละวัน ยังบ่ฮู้เลยว่าเปิ้นจะไปไหนต่อหรืออย่างใด แต่ตี้แน่ๆ ก่อนจะเข้ามาหากั๋นปุ๊บนี่ เฮาก็จะต้องมี ต้องเซฟตั๋วเก่า ก็คือต้องมีแอลกอฮอล์ ต้องมีอะหยังหลายๆ อย่าง นี่แหละ เฮาป้องกั๋นตั๋วเก่าเฮาไว้ดีตี้สุด และช่วงนี้ตี้หมอเปิ้นนัดฉีดยงฉีดยาอะหยัง วัคซีน วัคซีน วัคซีนเนี่ย เฮาก็ต้องไปต๋ามตี้เปิ้นนัด ต๋ามตี้หมอเปิ้นนัดมา เพราะว่าเฮาป้องกั๋นไว้ดีกว่า เพราะอย่างน้อยมันจะหนัก ผ่อนหนักก๋ายเป๋นเบาได้ เพราะว่ามัน ก่อนเฮาบ่ฉีดเลย บ่เอาเลย โก๋ โก๋แต๊ๆ เนี่ย มันจะมีผลตวยหลังแหม เพราะฉะนั้นเนี่ย ไปตื่นข่าวกั๋นนัก บางทีข่าวมันออกมา บางทีเฮาก็บ่ฮู้ว่าข่าวตี้เปิ้นออกมาเนี่ย ตี้เปิ้นเนี่ย อะหยังก็ไปโต้ใส่ว่าไปฉีดยามาแล้วเป๋นนั่นเป๋นนี่ บางทีเฮาต้องดูโตคนตี้ไปฉีดตวย ว่าโตคนตี้ไปฉีดเนี่ย เขามีพละก๋ำลังอย่างใด หรือว่ามีโรคแทรกซ้อนอะหยังก่อ หรือว่าพักผ่อนเพียงพอก่อ เนี่ย ต้องไปเช็คตรงนี้ก่อน บ่ใจ้ว่าอะหยังก็ไปโยน โยน โยนหื้อโควิด โควิดอย่างเดียวมันก็บ่ใจ้ ศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย เปิ้นมีวัคซีนมาหื้อ เฮาก็ไปฉีดเห ไปลงทะเบียนแล้วก็ฉีด ฉีดอย่างน้อยเฮาก็ป้องกั๋นจากหนัก มันก็จะเบาลง เบาลง ฉีดสองเข็มหื้อมันครบต๋ามจ๋ำนวนของเปิ้นตี้เปิ้นก๋ำหนดมา แล้วเฮาฉีดมาแล้ว บ่ใจ้ว่าเฮาปล่อยปละละเลยเหมือนกั๋นนะ ศรัทธาญาติโยม ฉีดมาแล้วเฮาก็ต้องใส่ ต้องป้องกั๋นเหมือนกั๋น เหมือนเดิม ถ้ายิ่งเฮาไปกลุ่มเสี่ยงเนี่ย เฮาก็ยังไว้ใจ๋บ่ได้ เพราะฉะนั้นแล้ว ตี้แน่ๆ เฮาเซฟโตเฮาเองก่อนดีกว่า ครับ อ้าว ญาติโยม ประเดี๋ยวนี้ 9 โมง 45 ก็ดักปิ้งยิงไว้ วันนี้ มีสองสายสองคนเนาะ ถ้าจะโนการโนงานก็เป๋นหยัง ก็แหม 10 กว่านาทีก็อู้จ๋ากั๋นไปนะ หมดงานสะเล่ากั๋นไป ดังนั้น ในเมื่อวันเสาร์ตี้แล้วนี้ได้ฝากไว้อู้กับป้อแม่ศรัทธาว่า ในช่วงตี้จากก่อนเข้าวัสสาหรือกลางวัสสาเนี่ย บรรดาญาติโยมศรัทธาตังหลายตี้จะตานเก้าวัด ทำบุญเก้าวัด หรือว่าจะไปตานธรรม ตานสังฆทาน หลอดไฟ ยาสามัญประจ๋ำวัด ปัจจัยบำรุงกาไฟกาน้ำ ปัจจัยบำรุงวัด กัณฑ์เตสน์ อะหยังต่างๆ เพราะว่าในช่วงกลางวัสสาของแต่ละวัดก็จะมีกัณฑ์เตสน์ธรรม เตสน์น้ำเตสน์ธรรมอยู่แล้ว ก็ขอฝากกับบรรดาญาติโยมว่าจะไปลืมสองวัดนี้เน่อ วัดสะปุงน้อย อำเภอป่าซาง ลำพูน และวัดม่วงน้อย อำเภอป่าซาง ละปูน ฝากไว้กับญาติโยมได้แวะเวียนกั๋นมากิ๋นมาตานเนาะ วัดจะอยู่ไก๋จากญาติโยมหน่อยนึ่ง แต่ก็บ่เป๋นหยัง ปี้น้องศรัทธาก็มีมือถือก็กดเบอร์โทรมาหรือ GPS ก็ได้นะครับ ติดต๋ามฮับฟังจากสถานีก็ตวยมา ใหญ่ก็ว่ากั๋นไป นั้นๆ แล้วฮู้จักกั๋นไว้ อู้จ๋ากั๋นไว้ ฮักกั๋นไว้ ม่วนงานสันเล่า นั้นๆ จะเข้าพรรษาแล้วก็ญาติโยมบ่ฮู้จะไปตานตางใด หรือว่ามีแปลนจะไปตานละ ก็หากว่าใค่มาหันเนาะ ใค่มาหันตางป่าซาง มาบ้านยอง เมืองยอง จาวยอง อาหารก๋านกิ๋นตางยองก็จะเค็มจะหวานกะเนาะ จะม่วนจะใด วัดวาอารามจะเป๋นจะใด ก็เจริญปอนต้อนฮับได้เสมอเนาะ ญาติโยมเนาะ วัดสะปุ๋งน้อย อำเภอป่าซาง ลำพูน และวัดม่วงน้อย อำเภอป่าซาง ลำพูน เจ้นเดียวกั๋น ถ้ามาตางนี้ต้องมา ครับ ตึงสองวัดนะ ครับ แล้วก็ ถ้ามาวัดใดวัดนึ่งบ่ได้เนาะ ได้หมดแหละ มีปัญหา แล้วก็จะเจิญญาติโยมศรัทธาได้ไปกราบสักการะพระบรมธาตุเจ้าหริภุญชัย เป๋นพระบรมธาตุเจ้าประจ๋ำจังหวัดละปูน แล้วก็เป๋นพระบรมธาตุเจ้าประจ๋ำปี๋เกิดปี๋ระกาไก่ วัดพระพุทธบาทตากผ้า อำเภอป่าซาง ละปูน ก็มีฮอยตากผ้าของสมเด็จพระสัมมาสัมพุทธเจ้า และรอยพระพุทธบาท อยู่ตางบนดอยก็มี ตางลุ่มก็มี นั้นๆ ญาติโยมศรัทธาสาธุชนใผตี้จะแวะเวียนแสวงบุญเนาะ แสวงบุญในช่วงเข้าพรรษา ในช่วงกลางพรรษา ก็ปากั๋นมาได้เนาะ วัดสะปุ๋งน้อย วัดม่วงน้อย วัดพระบรมธาตุเจ้าหริภุญชัย วัดฉางคำ วัด แต่ว่าขออย่าลืม แม้อาตมาจะเป็นพระรองไม่ใช่พระเอก แต่ขอเป็นหนึ่งในพระเอกของคุณโยมได้ไหมจ๊ะ นี่ นั้นๆ แล้วเฮาขอฝากกับญาติโยมศรัทธาสาธุชน เฮาก็ปินดีน้อยใจ๋ตุ๊แดง จัดรายก๋านมาเป๋น 2 ปี๋ 3 ปี๋ บ่หันปี้น้องศรัทธามากิ๋นมาตานสะปุ๋งน้อยม่วงน้อยสักเตื้อ บ่ว่าจะสงกรานต์ บ่ว่าจะเข้าพรรษา ปุ๊ด เฮาก็บ่หันเปิ้นมา เฮาปินดีน้อยใจ๋ โอ้ เปิ้นไปวัดนั้นวัดนี้ วัดนี้วัดนั้น แม้กระทั่งว่าวัดใก้ๆ วัดเฮาเนี่ย เฮาบ่เอ่ยเนาะ ก๋ายซิ่วไป ฮู้อยู่กะ เฮาก็มอไอ้ เอาต๋านี่นั่งอยู่ในกุฏิ ต๋าล่อนผ่อนี่ ต๋าล่อนผ่อแล้วก็ ครับ ก๋ายซิ่ว เฮาก็บ่ผ่อตวย น่ากะ เดี๋ยวมาฮับสายก่อนเน่อ เจริญพร เจ้า แม่จ๋าเจ้า ฟังอยู่นะเจ้า โยมแม่มาแล้ว นึกว่าบ่มาแล้ว แม่จ๋าจะฟังม่วน ฟังเพลินอยู่เจ้า ฟังเพลิน ตางปุ้นเป๋นไงพ่อง แดด เจ้า มีบ่า ก่ำลังแดดก่ำลังดีเจ้า อ๋อ ก่ำลังแดดก่ำลังดีเนาะ เจ้า ตี้นี่บ่ ตี้นี่บ่มีแดด มีแดดอะเจ้า ก็อ่อนๆ กั๋นแดดปานก๋างเจ้า แม่นละ อัน เจ้า โยมแม่ วัดบ้านต้อปี๋นี้เปิ้นหล่อเตียนแม่นก่อ แม่นก่อเจ้า หล่อก่อเจ้า เออ น่าหันตุ๊ โอ้ มาเอาลงเฟซนะ เจ้า แต่เตื้อนี้จะมีอาเตียนประจ๋ำวัดก็มีนะ แต่เตียน แม่นละ เตียนย้ายนั่นน่ะนะ อันนี้นี่เปิ้นหล่อเตียนแต๊ เจ้า นี่เตียนไอ้ เตียนไอ้นักษัตริย์เนาะ อ๋อ หล่อเตียนนักษัตริย์ เจ้า เล่มแผ่นละ 29 เอี้ย เจ้า แม่นละ เป๋นหยังแม่ก็มากิ๋นมาตาน มีโอกาสมาตางสะปุ๋ง ตางม่วงน้อยเพ่เน่อ ป่าซางเพ่เน่อ ใผมียาต้มเจ้า ยาต้มม่วงน้อยเพ่ก่า เอาว่าอันนี้เต่าน้อยนั่นเหรอเจ้า อันนี้เต่าน้อยนี่ต๋ายไปละ อ๋อ เต่านี่มรณภาพไปละ อ๋อ เจ้าค่ะ เป๋นอย่างนี้นะ เป๋นอย่างต๋ายเจ้า เป๋นหยัง เต่าต๋าย หมู่นั้นต๋าย ตุ๊เจ้าบ่ต๋ายเตื้อ มาได้อยู่ ต๋าย โอ้ย ยิ่งกว่าต๋ายก่อเจ้า มาแอ่วมาจาย มายื่ม มาผ่อ มากิ๋น มาตานเน่อแม่เน่อ เจ้า อนุโมทนา ถ้าได้ไปวัดบ้านต้อเดี๋ยวจะเอิ้นหา เจ้า เออ สาธุ สาธุ เจริญพร นี่ เอาละ 9 โมง 50 แหม 5 นาทีจบข่าว อ้าว ตุ๊แดงสรุปปันปอนเลย แหม 5 นาที เดี๋ยวรายการจะตัด วันนี้เทคโนโลยีเทคนิคต่างๆ มันเป๋นยังไงเนี่ย วันนี้เราทดสอบ เอ้ย วันนี้ต้องขอสุมาอภัยสละญาติโยมกั๋นตวยเน่อ วันนี้ทางเทคโนโลยีหรือเทคนิคต่างๆ นี่มันอาจจะกุกกักนี่แหละ มันเป๋นอี้แหละ สละญาติโยม ส่ำเตื้อคลื่นดีพ่อง เน็ตบ่เสถียรก้านี่ ก็จะพยายามปรับปรุงกั๋นไปนะ ต้องขอสุมาอภัยกั๋นไว้ตวย เอาละ สุดท้ายนี้ก็ต้องอวยพรหื้อกับศรัทธาญาติโยมตี้ตั้งอกตั้งใจ๋ฟังกั๋น ก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็สมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดได้เจริญก้าวหน้า ทำมาค้าขายก็ขอหื้อร่ำรวยร่ำรวย ทำไร่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ชโย ชย วรดิฏฐี จักปันปอนดีหื้อกั๋นตวยนา ป้อแม่ปิต๋า อาวอา น้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอได้สุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าพ่อผู้ญิงจาย ฟังตุ๊เจ้าไปแล้วสุขใจ๋สุขก๋าย อยู่ดีสบาย หายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาจะไปละ มีคนนับถือฤทธีเตจะเจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนาน เหมือนกั๋นตวยนา เหมือนกั๋นตวยนา อยู่ดีมีสุข ร่ำรวยเงินทอง ป๊นจากโควิด-19 ทุกท่านทุกคนเน่อ เจริญพร เจริญพร นี่คือเขตแคว้นหริภุญชัย งดงามลือล้ำไปไกล ถิ่นงาม